যে ফথে চলিলে তোঁয়ার হাছত্তুন গজব প্রাপ্ত অয়, গজব প্রাপ্ত অয়, তারা গোমরা অই গিয়ে, তারা নিজেও গোমরা, তারার চাচার ইতলরেও গোমরা বানাইয়ে, তারার ভক্তবৃন্দরেও গোমরা বানাইয়ে। ইন বেগ্গুন গজব প্রাপ্ত। ইন বেগ্গুন কি? গজব প্রাপ্ত। খোদাত্তুন গজব ফাইয়ে। ফাইয়ে দে ইয়ান প্রমাণ অনরা ন দেইক্কা লাইগ্গন? এ শফি মরিবার সমত কি শান্তি মইজ্জে না? আচ্ছা। তইলে দুনিয়াতও গজব, আখেরাতও তো। তে এতাল্লাই সূরা ফাতিহার ভিতরে আঁরা এনে ওয়ালাদ্দাল্লিন আমিন হইয়েরে নামাজ ফরি ফেলাই দি। কিন্তু ইবার তর্জুমা যদি বেগ্গুনে বুইজতো, তইলে আর মাইনষত্তু ওয়াইজ ন লাইগতো, উগ্গা সূরা ফাতিহাই যথেষ্ট আছিল। উগ্গা সূরা ফাতিহা কি আছিল? হুজুর গাউসে পাকে চাইরদিনিয়া গইজ্জে না ন গরে? চাল্লিশা গইজ্জে, ওরস গইজ্জে, ফাতিহা গইজ্জে, মিলাদ কিয়াম গইজ্জে, দরুদ সালাম ফইজ্জে, মইয়ত লই যাইতে আল্লাহু রব্বি মুহাম্মদ নবী হইয়ে, দাফন গরিবার সমত বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়ে, মরণর ফরে 4 দিন ভর কবর জিয়ারত গরাইয়ে, কবর সই দিয়ে, কোরআন শরীফ তেলাওয়াত গইজ্জে, গইজ্জে না ন গরে? ইন এহন ওয়াবি অলে কি গরের না? অথচ কবর দেতে সময় ইতারা যে ফরের, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ। ইবা কোরআন শরীফ না? কোরআন শরীফ না, ইবা ন কোরআন শরীফ, ওইবা কোরআন শরীফ। মিনহা খালাকনাকুম, ওয়া ফিহা নুঈদুকুম, ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। ইবা কোরআন শরীফর আয়াত না? আচ্ছা, আইয়ো। তইলে কবর দেতে সময় কোরআন শরীফ ফরান জায়েজ তাইলে, কবর দি ফেলানর ফরে হারাম অইতো? কবর দি ফেলানর ফরে 4 দিন ভর কোরআন শরীফ ফইল্লে হারাম কে অইতো? কবর দিবার সময় তো ফইজ্জো। মিনহা খালাকনাকুম। ইবা কোরআন শরীফর আয়াত। ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। তইলে এহন হঅ, এই গাউসে পাক এই ফথে আছিল। খাজা গরিব নওয়াজ এই ফথে আছিল। তইলে আল্লাহর অলি অল বেগ্গুন এই ফথে। তোঁয়ারার মুরব্বি অল এডিল্লা হইয়ে দে, ইবনে তাইমিয়া যিবা, ওয়াবি অলর ফইল্লার মুরব্বি। ইবাত্তু সনদ ন লইলে বলে ওয়াবি অল মুহাদ্দিস অই ন ফারে। ইবা লাডি উগ্গা লই রসুলর কবরর সামনে যাই হদ্দে, হাজা আসাই খাইরুম মিন মুহাম্মদ। আঁর লাডি ইবা মুহাম্মদত্তুন উত্তম। আঁর লাডি দিয়েরে কুত্তা মারিত ফাইজ্জুম, সাপ মারিত ফাইজ্জুম, দুশমনর মোকাবেলা গরিত ফাইজ্জুম। কিন্তু মুহাম্মদ মারা গেইয়ে, ফঁচি গেইয়ে, গলি গেইয়ে, ফাড়ি গেইয়ে, ইবা দিয়েরে আর হনো হাম অইতো ন। ইবার নাম ইবনে তাইমিয়া। ইবার নাম কি? এই ইবনে তাইমিয়া অইলদে ওয়াবি অলর ফইল্লার মুরব্বি। আঁরা আকিদাওয়ালা মৌলভী সাব, মানুষর ইমান বাঁচাইবাল্লাই। ইন অনরা খিয়াল রাইক্কুন। আঁরাত্তে সিরিয়াল দি ভূমিকা পালন গরি, দুশমন অন ফরেদ্দে, অনরার ইমান বাঁচাইবাল্লাই। আর কিচ্ছুল্লাই ন। আর কিচ্ছুল্লাই ন। 40 বছর, 42 বছর ওয়াজর বয়স চলের। এই পর্যন্ত আকিদার উঅর ওয়াজ গইজ্জি দে, জীবনত হনোদিন আঁই আমলর ওয়াজ ন গরি। আগদি শুক্কুরবাইজ্জে ইমাম অলরে দেওয়া গই আমলর ওয়াজ। আঁরা আকিদার ওয়াজ গইজ্জুম দে। আকিদা মানি ইমান। ইমান বাঁচিলে নমাজ, রোজা, হজ, যাকাত কবুল অইবো। ইমান ন থাকিলে কবুল অইবো না? হুজুর গাউস পাক, মাদারজাত অলি। ইয়ানরে হদ্দে বেলায়েতে ফিতরি। বেলায়েতে ফিতরি মানি ফিতরতান আল্লাহর অলি, আবার খোদাত্তুন আইবার সমত রুহানি জগতত্তুন পর্যন্ত অলি অই আইস্যে। ইয়ানরে হদ্দে বেলায়েতে ফিতরি, মনে রাইক্কো। আর বেলায়েতে আতাই। আতাই মানি হনে কিয়ত্তে দয়া লাইগ্যে, হনে আল্লাহর অলি আর উগ্গুয়ারে অলি বানাই দিয়ে। অলিত্তে অলি বানাইবার ক্ষমতা আছে না নাই? আছে। হনে কিয়র দয়া লাইগ্যে, আল্লাহর অলিয়ে ইবারে মহব্বত গরি বেলায়ত ঢালি দিয়ে। ইয়ানরে হয় দে বেলায়েতে আতাই। আর এক্কান অইয়ে দে বেলায়েতে কসবি। হনো পীর মুর্শিদর খেদমত গইত্তে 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 গইত্তে, যেন আঁর হুজুর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুঠি, আল্লামা আব্দুর রহমান চরবির লঙ্গরখানাত বলে 20 বছর লাহরি টাইন্যে ফাআরত্তুন। লঙ্গরখানার মইধ্যে রান্না গরিবাল্লাই 20 বছর ফাআরত্তুন লাহরি টানি আইন্যি। এই খেদমত গইত্তে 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 আরেকদিন বলে ফাআরত্তুন গইজ্জে ফরি গিয়ে দে, এডে টেডে ছিরি এডে দাগ দাগ অই গিয়ে। এডে টেডে ছিরি গিয়ে। তো হুজুর আব্দুর রহমান চরবি হঅর দে, বাবা, আচ্ছা, کیا چوٹ لگ گیا؟ ছিরি গিয়ে না এডে দি? তে ন হঅর ছিরি গিয়ে বুলি। হঅর দে, ٹھیک ہے، آپ کامیاب ہو گیا، آپ کامیاب ہو گیا۔ ابھی کیا چاہیے؟ ابھی میرا پاس کیا چاہیے؟ কি চঅ? আজিয়া তোঁয়ার বিদায়। তুঁই 20 বছর খেদমত গইজ্জো, কামিয়াব অইয়ো। আজিয়া তোঁয়ার বিদায়। কি চাইবা আঁত্তুন চাই ফেলো। হুজুর, اللہ کا رسول دیکھنے کا آرزو ہے۔ আল্লার রসুল দেখাইলো। আচ্ছা, ٹھیک ہے، وضو کرو۔ উজু বানানোর ফরে ফীর মুর্শিদ দুনোজনর মাথার উদ্দে এক্কান হালা চাদর দি আল্লার পেয়ারা রসুলরে হাজির গরিয়েরে দেখাই দিল। তা আল্লার রসুল হঅর দে, میں تو آیا ہوں سید احمد شاہ، تو اب کیا چاہیے؟ তো সৈয়দ আহমদ শাহ হুজুর হইয়ে দে, علم کا خدمت چاہیے۔ আঁই মাদ্রাসা দিয়ুম, মাদ্রাসার মাধ্যমে এলমর খেদমত অইবাল্লাই আঁই এই জিনিসসান অনর কাছে চাই। তবে আঁত্তে টিঁয়া ফইসা নাই। ٹھیک ہے، آپ کی جتنے مدرسہ ہوگا، سب مدرسہ کے پیسہ مدینہ والا کی طرف سے بندوبست ہو جائے گا۔ আজিয়া জামেয়ার টিঁয়া লেটেগেন না? জামেয়ার আন্ডারে মাদ্রাসা দিতে লাইগ্গুন দিন টিঁয়া লেটেগেন না? অতে বিল্ডিং অই যারগই, অতে কি অই যারগই? বেড়ার নঅর, অতে বিল্ডিং অই যারগই। আওলাদে রসুলে নবীত্তুন মাদ্রাসার খেদমত তো ইকা, শরীয়ত তরিকত বাঁচি থাইবাল্লাই, শরীয়ত তরিকত বাঁচি থাইবাল্লাই। শরীয়ত ন থাইলে তরিকত বাঁইচতো ন, তরিকত ন থাইলে রুহ বাঁইচতো ন। শরীয়ত তরিকত দুনুয়ান দরকার আছে না নাই? এই হিসাবে আল্লার রসুলত্তুন চাই। তে অনরারে হইদ্দি, এই বেলায়েতে কসবি হয় দে, খেদমত গইত্তে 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 পীর মুর্শিদর দরবারত আতিক্কা দয়া লাগিলি বেলায়ত ঢালি দে দে, ইয়ানর নাম বেলায়েতে কসবি। তাইলে পীর মুর্শিদর দরবারত খেদমত গরিবে। এডে যাইয়েরে উডানত ঝাড়ু দিবে, এডে যাইয়েরে ডেস্কি ফাতিলে ধুই দিবে। পীর মুর্শিদর ঢাকে যাইয়েরে লাম্বা লাম্বা গম মারিবে দে ন। খেদমত গরিবে দে, খেদমত গরিবে দে। ইয়ানরে হয় দে বেলায়েতে কসবি। এহন হইলাম বেলায়েতে ফিতরি, মনত থাইবো না? বেলায়েতে ফিতরি। ফিতরতান অলি, যারা মার ফেডত্তুন আস্তে অলি অই আইস্যে। বেলায়েতে আতাই, বেলায়েতে কসবি, বড় গরি হঅ সুবহানাল্লাহ। তিনওয়ানর ডেফিনিশন দিলাম। এবার আইয়ুন, হুজুর গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, আঁই ওদিন অরে বয়ান গইজ্জিলাম, ইবা দুনিয়াত আইস্যে, আইস্যে আর যেদিন আইস্যে, এদিন চান বলে মেঘলা আছিল, চান ন দেখে কেয়াই। তই এলাকার মাইনষে রোজা রাখি ফেলিয়ে, ফোঁয়াইত্তে সেহরি খাইয়ে। সকালে রোজা খুলি ফেলিবো না রাইবো, ইয়ান ফুছার গরিবার লাগি দে হযরত সৈয়দনা আবু মুসা সালেহ জঙ্গি রহমতুল্লাহ আলাইহির দরবার। তে হদ্দে হুজুর, আঁরা তো বেগ্গুনে সেহরি খাই ফেলাই, কিন্তু হালিয়া চান ন দেখি। আল্লার অলি অলে বলে বেলায়েতরে এডিল্লা সামালি ফেলে। ইয়া তো অলিরে সামালত দে ন, অলিরে প্রচার গরত দে। হুজুর, গাউসুল আজম, গাউসুল আজম, জিকির গরর। কেন? 2 মাইল 2.5 মাইল পর্যন্ত বাত্তি জ্বালার। লুকাই ফেলার দের নিজরে। তারা মন পেরেশান অই যাইবার সমত হুজুর গাউসুল আজমর আম্মা জানে ডাক দি, হুজুর, সৈয়দনা আবু মুসা সালেহ জঙ্গি, অনে তারারে বিদায় নদ্দুন, তারারে হই দন রোজা রাখি দিবাল্লাই। তোঁয়াত্তে কি দলিল আছে? আঁত্তে হুজুর এক্কান স্পষ্ট দলিল আছে। কি? হদ্দে আঁর ফোয়া ইবা দুনিয়াত আইস্যে দে ফোঁয়াইত্তে ফোঁয়াইত্তে। ইবারে সুন্দর গরিয়েরে ফইজ্জে পরিষ্কার গরি, যেত্তে হোলত লইলাম, ইবা দুধ খাআ শুরু গইল্লো। যেত্তে মুয়াজ্জিনে আল্লাহু আকবার গরি আজান দিয়ে, ঠাস গরি দুধত্তুন মুখ ছুডাই ফেলাইয়ে। তহন বুঝিত ফাইল্লাম দে আঁর ফোয়া এই রমজান শরীফত চান উইল্যে দে, এহন আজান উনর ওয়ারে ওয়ারে দুধ চঅন্নান ছাড়ি দিয়ে দে, নিশ্চয় সেহেরি হাই ফেলাইয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। সারাদিন মতা ফোয়ার ডইল্যা অই থাইক্যে, মতা ফোয়া। মানে লস্বরও নাই, চোক্কাডা। হাঁদের দে মা, ডাগদি মাইয়াফোয়া অলে হাঁদের। সুন্দর দে, সুন্দর ন। চোখ দিলে চোখ থাকে। অ খোদা, আঁর 60 বছর বয়স অইয়ে। মাত্তে বলে এই সময় 60 বছর বয়স। অ খোদা, হাঁইনতে হাঁইনতে জার জার গিয়ে গই। হযরত আবু মুসা সালে জঙ্গি হাঁদের। মগরিবর টাইম অইয়ের, হদে বিবি, আঁই মসজিদত যাইর গই। বেগ্গুনে আঁল্লাই এন্তেজার গরের, উঁয়ারে ইফতার গইজ্জুম আঁই। ইতারা বেগ্গুন মসজিদত আঁল্লাই এন্তেজার গরের। তোঁয়ারা হামাখাই দুনিয়াত্তুন ফোয়া ইবা বিদায় নিলি গিয়ো। অই সই ন গইজ্জো, ও হাল্লাস ন গইজ্জো, ন হাইন্দো। আল্লার ফয়সালা যিয়ান আছে ইয়ান অইবো। আল্লার ফয়সালা মানি লন ফরিবো। এন হই মসজিদত গেইয়ে গই। ইন্দি যেত্তে মুয়াজ্জিনে মগরিব অক্তত মসজিদত আজান দের, চট গরি চোখ দুনুয়া খুলি ফেলাইয়েরে ওয়া গরি হাঁদি উডিল। মা জানে অন্তরর মুহাব্বত লই বুকর ভুতর যেত্তে লইয়ে, ডান ডদির দুধ হুন্না নিজে ধরিয়েরে চোয়া শুরু গইজ্জে। তার মানে আঁর কলিজার টুকরা ফুত মরার বেশ ধরি আছিল দে, যদি আঁশাআঁশি গইত্তো, হান্নাকাডি গইত্তো, আঁই এক্কানা দুধ হাবাইতাম, আঁর ফোয়ার রোজা ভাঙ্গি যাইতো, এতাল্লাই মরার বেশ ধরি আছিল দে দুধ ন হাইবাল্লাই, যেত্তে আজান দিয়ে, আঁর ফুতে ডান ডদির দুধ হাই ফেলাইলো, বড় গরি হঅ সুবহানাল্লাহ। তাইলে দুনিয়াত আইয়েরে মাত্তুন দুধ হাই সেহরি হাইয়ে, মাত্তুন দুধ হাইয়েরে ইফতার গইজ্জে। এভাবে একদিন নয়, দুদিন নয়, এক মাস বরাবর 30 দিন। কদিন? 30 দিন। 30 দিন। এই একদিনিয়া ফোয়া দুনিয়াত আইস্যে যে, ইবার 30 দিনর এই কেরামত দেখি হাজার হাজার ইহুদি, নাসারা, বেঈমান, কাফের অলে বলে দলে দলে কলমা ফড়ি ফেলাইয়ে দে, দলে দলে কলমা ফড়ি ফেলাইয়ে দে। তার মানে গাউসে পাক দুনিয়াত আইনর হারনে ইসলাম আবার পুনর্জীবিত অই গিয়ে, ইসলাম জিন্দা অই গিয়ে। খেয়াল রাইক্কন, ইন আল্লার অলি অলর কেরামত। কেরামাতুল আউলিয়াই হাক্কুন। অলি আল্লার কেরামত হক। মান আনকারা কেরামাতাল আউলিয়া ফাকাদ কাফারা। যে ব্যক্তি অলি আল্লার কেরামতরে ইনকার গইজ্জে, ইবা কাফের অই গিয়ে। ইন জীবনত ওয়াবি অলে হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। নামাজ ফরো, রোজা রাখো, ঢিলা কুলুপ খোয়াইশা গরি গরো। এ তিন্নান ছাড়া ওয়াবিত্তে হনো ওয়াইজ নাই। এন গাউসে পাকর মারজাত দে। অলি আল্লার জিকির গইল্লে গুনাহ মাফ অই যাগই। অলি আল্লার শানত বয়ান গইল্লে গুনাহ মাফ অই যাগই। এই জাগার মধ্যে হনো অলি আল্লার ওয়াইজ ওয়াবি ফারা আছে না? মিলাদুন নবী গিয়ে গই মাস্টিয়ে। ওয়াবি ফারা হনো দেখন মিলাদুন নবীর ফাতিহা অইয়ে না? আর নবীর শানত হনো বয়ান অইয়ে না? তাও তো অনরা ইতারাল্লা মায়া মহব্বত বেশ গরি গরো। আঁরারে দেইলে কেনা সুন্নিয়তর জোয়ার আইয়ে দে কেন গইত্তাম? তোয়াই তোয়াই ওয়াবি নু এফান ন গলাইলে এডে শতকরা 50 ন গলাই না? সালাতুন ইয়া। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু মার ফেডত্তুন যখন দুনিয়াত আইস্যি, তখন 18 ফারা কোরআন শরীফ মুখস্থ গরি আইস্যি। আঁই আজি আর উগ্গা রেওয়ায়েতত ফাই দি। খেয়াল রাইক্কো। তখন ফত্তে, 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 ফত্তে গেরামর মইধ্যে ফরের। 17 বছর বয়স অইয়ে। তো গেরামর ফন্নাও শেষ অই গেল। তই মায়ে হদ্দে, ফুত, তুঁই এহন কি চঅ? হদ্দে আঁই এই জিলান শহরত যাইয়ুম। এডে এক্কান নেজামিয়া মাদ্রাসা আছে, ইয়ানত্তুন আঁই বিভিন্ন ফনুনাত ফরিয়েরে, কেয়াত্তুন হাদিস ফইজ্জুম, কেয়াত্তুন ফেকা ফইজ্জুম, কেয়াত্তুন কোরআন ফইজ্জুম, বিভিন্ন বিষয়ে ফরিয়েরে আঁই কুতুবুল আকতাব অইবেল্লাই চাইর, বড় গরি হঅ সুবহানাল্লাহ। তখন দেখো, তুঁই ছাড়া তো আঁত্তু ইনকামর হনো আর রাস্তা নাই। তুঁই আছো দে, ফন্নার ফাঁকে ফাঁকে আঁরার গাই গরুরে চরো, ইবারে ডিঁরো, ইবাত্তুন দুধ দুয়াই বিক্কিরি গরি মাইফুতে চলি, আঁরার তো আর হনো দৌলত এডিক্কা নাই। তে ফুত, তোঁয়ার বাফে হনো ব্যাংক ব্যালেন্স রাখি ন যায়। তে এহন এই তুঁই গেলে গই, এ গরুর হন অবস্থা অইবো? হদ্দে আম্মা জান, আজিয়া গরু আঁর লই ওয়াদা গইজ্জি, কি হইয়্যি? হদ্দে ডিঁরিবেল্লাই লই যনর ফরে ঠেং দুনুয়ান, সাম্মত দুনুয়ান, আস্তে গরি আলগ গরিয়েরে এডিল্লা জোর গইজ্জি। জোর গরি হদ্দে, হুজুর আব্দুল কাদের, অনে আঁরে আর হনোদিন ডিঁরিবেল্লাই ন আইন্নুন, অনে আঁরে আর হনোদিন ন চরাইয়ুন। আল্লায় অনরে গরু চরাইবেল্লাই, গরু ডিঁরিবেল্লাই ন বানাই, আল্লায় অনরে বানাইয়্যে দে দ্বীনরে জিন্দা গরিবেল্লাই। আল্লায় অনরে বানাইয়্যে দে দ্বীনরে। তই ইবা তুঁই দুধ ন দিলি, তুঁয়ারে ন চরাইলি, আঁরা মইধ্যে হাইয়ুম হত্তুন? হদ্দে হুজুর, আঁই ওয়াদা গরির অনর লই, আঁর গলাত্তুন রশিয়ান অনর আতে হোঁয়াই লই ফেলো। আঁই হনিক্কার খেত হামারত হঁঅর দিতাম ন। আরাম অয় দে এডিল্লা জিনিস হাইতাম ন। আঁই মরুভূমি মরুভূমি চরিয়েরে হালাল রুজি হাইয়ুম। হাইয়েরে অনর ঢের গোতাইল ঘরত যাই লুডি দেইক্কুম। অনর হইলজার টুরা মা, ফজরত 18 সিরা কোরআন শরীফ ফত্তে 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 দেরি অই যাগই দে। হুজুর, আঁত্তুন দুধ দুয়ান ফইত্তো ন। হুজুর, অনর বালটিউন ধুই দেইয়েরে রাইত্তো হইয়ুন। এডিল্লা গরু হতা হদ্দিয়া। আর গসু পাগল লয়। ধুই দেইয়েরে বালটিউন রাইত্তো হইয়ুন। হুজুর, আঁরে বাইচ্চা লাগাই দন ফইত্তো ন। আঁই আস্তে গরি বালটির মুখর মাঝে বাট চাইরুয়া দিয়েরে জব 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 দুধ দিয়ুম দে। আঁর ওলানত যা আছিল বেগ্গিন হালি গরি ফেলাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এবার অনরা গোয়াইল্লাত্তে, গোয়াইল্লার লই কন্ট্রাক্ট গইজ্জুন, গোয়াইল্লায় দুধ তুইল্লা যিয়েরে বিক্রি গরি, টিয়ন অনর মাজানর আতত দিলি, অনর ফরিবার চলতে হষ্ট অইতো ন। হুজুর, গরুয়ে দুধ দে দে 1 বছর, আর আঁই বাজু অই দে দে 2 বছর। আঁই অনর লই ওয়াদা গরির, যেত বছর অনর ফন্না শেষ ন অয়, আঁই এত বছর দুধ দিয়ুম। ইন কেন হতা? অলি আল্লাহর ঘরত আইলি গরুর ভিতরে ফইজ্জন্ত এই ক্ষমতা আই যাগই, বড় গরি হঅ সুবহানাল্লাহ। অলি আল্লাহর সংস্পর্শে আইলে, অলি আল্লাহর ধারস্থ অইলে গরু ছঅলত্তু ফইজ্জন্ত এই ক্ষমতা আই যাগই, ঠিক না বেঠিক? আঁই এত বছর দুধ দিয়ুম। হদ্দে মা, আঁর লই তো গরুয়ে ওয়াদা গইজ্জে, দুধ আর দুয়ান ফইত্তো ন। ইবা আইফসি আইফ দুধ দিবো, অনে বিক্রি গরি টিয়া আনিবো। তই ফুত, আর কি? হদ্দে মা, আঁই আজিয়া হাম আর এক্কান গইজ্জি তো। কি? হদ্দে আঁরে গরু হদ্দে, হুজুর, আজি ইয়ৌমে আরফা, আজি আরফাতর দিন, আজি অলে কেন গরো অনে এক্কানা চঅন চাই। হদ্দে মা, আঁই সুন্দর গরি উজু কালাম বানাইয়েরে, বালাখানার ফিডির উঅরে উট্টিয়ো দেখি দি জবলে রহমত ইবা আঁর গল লই বাইজ্জে। আরফাতর মাটিয়ান আঁর ঢাকে। লক্ষ লক্ষ হাজি অল সাদা হঅর ফিঁদি আল্লাহর হাঁছে গিরিয়ে-জারি গরের। হদ্দে মা, আঁই আস্তে গরি উগ্গুয়া হাঁদি, আঁই যেত্তে উগ্গুয়া হাঁদি, আঁই আরফাতত ফোঁছি গেই। সারাদিন আরফাতত হাজি অলর লই হাডাইলাম, অজ গরিলাম। আম্মাজান, হাজি অল যেত্তে মুজদালিফা যারগই, আঁই মা অনর হতা মনত গরিয়েরে, আর উগ্গুয়া হাঁই মাইজ্জি মাত্তর, অনর হাঁছে আই ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। আঁরার মা অলি হইতো দে ফুত, অজ গরিবেল্লাই পাসপোর্ট হডে ফালি, ভিসা হডে ফালি, ফ্লাইট হডে ফালি, হইতো না ন হইতো? আর গৌসে পাকর মায়ে জানে দে, ইবাত্তে এতাইন ক্ষমতা আছে দে, আঁর ফোয়ায় যদি এহন ইচ্ছা গরে মক্কা শরীফত যাইত ফারে, আবার এহন ইচ্ছা গইল্লে মক্কা শরীফত্তুন কিল্লাই? ইবার চোগুর সামনে আল্লাহর গুরা পৃথিবীয়ান বলে রাইয়র দানার ডইল্যা, বড় গরি হঅ সুবহানাল্লাহ। نظرت إلى بلاد الله جمعاء، كخردلة على حكم اتصال. سلام نور چشم انبیا. ইন বেলায়েতর ক্ষমতা। ইন একমাত্র ভালাবাসিবো দে সুন্নি অলে। হারা ভালাবাসিবো দে? সুন্নি মানি ইমানদার, হঅ না। সুন্নি মানি কি? ইমানদার। আর যেতুক্কুন দুশমনে রসুল আছে, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, তামা, সীসা, গোরজালা, বেগ্গুন বেঈমান। এডে ইমান নাই। এতাল্লাই বেঈমান অলত্তুন বাঁচি থাইবেন। কিল্লাই জানন নি? আতর বেয়ারির ঢাকদি আঁডি আঁডি গেলে, অনে আতর ন কিনিলে খুশবু ফাইবে না ন ফাইবে? আর গুর ট্যাঙ্কি খুলিলে চিবি ধরন ফরিবো। ইন মনে রাইবে সব সময়। ইন দুনিয়া বরবাদ, আখেরাতও বরবাদ। চেহারা সুরত ফর্যন্ত বুড়া কালে ফেরাউন মানে ঢইল্লা অই গেছে চাইয়ো। চেহারাত হনো নূর নাই ইনর। চেহারাত হনো নূর নাই। আর আঁরা ফোয়া হালো যেডিল্লা, 66 বছর বয়সত দেখো দেডিল্লা। মিন্নত গত্তে হম ন গরি, হারাদিন বিলিত থাকি, ক্লাসত থাকি, মাহফিলত থাকি, ঘুম হডে? তারফরেও কি এডিল্লা ঘুম ন যায় ফান লাগের না? এই এনে ইয়ান খোদা রসুলর পক্ষত্তুন। সুন্নি আলেম অলর চেহারার মধ্যে রোশনি থাইবো। ইয়ান খোদা রসুলর পক্ষত্তুন। এগ্গুয়া বাঙাল মানুষ, উম্মি মানুষ, আঁরার সুন্নি, মারা গেইয়ে। গোসল টোসল দিয়ানর ফর দেইবা দে চেহারা ইয়ান খাসি অলদি ঢইল্লা অই গেইয়ে। অথচ সুসিক্কা হালা। তই উগ্গুয়ারে হদ্দে, "ও ভাই, ইবা তো হনো এবাদত বন্দিগি গত্তো ন দেইলাম, চেহারা ইয়ান খাসি অলদি ঢইল্লা কা?" হদ্দে, "ভাই, হাজার অইলেও ইমানদার নয় নে? ইমান ইয়ানে চমক মারের দেরি।" তাইলে ইমানদাররে কবরত রাখিয়েরে চেহারা উইদ্দা গরি চাইত ফারিবে। আর ইতারা ওয়াহাবি অলে জানাজার ফরে মুখ ন দেখায়, জানাজার ফরে মুখ ন দেখায়। তো মুখ দেখাবি কেনে? ইয়ান তো বদলি গেইয়ে ওডে। ইয়ান দেইলে মাইনষে আউঁইস্যা হুন্নিমে ডরাইবো, ও মারে গরিয়ে দে। জানাজার ফরে মুখ ন দেখাইবো হডিক্কা হতা। আল্লার রসুলরে কবর দি ফেলাইয়ে, কবরত শোয়াই দিয়ে। তো মওলা আলী শেরে খোদা হদ্দে, ফুত হাসান হোসাইন, ও ফুত, তোঁয়ারা দুনোজন কবরত্তুন উডি যও। আঁই আঁর নবীরে শেষবারর মতো এক্কিনি চাইয়ুম। এন হইয়েরে রসুলে পাকর চেহারা উইদ্দা গইল্লো। দেখেদ্দে হুজুরর ঠোঁট মুবারক বলে এডিল্লা লড়ের। মওলা আলী হদ্দে, কিরে, কিরে, কিরে? হুজুর কিছু হইতো চাদ্দে, কণ্ঠ বই গেইয়ে দে। আঁই ন উনিদ্দে, হান্নান নিয়েরে যেত্তে ঠোঁটর লয় বাজাই দিয়ে। নবী হদ্দে, رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. আতিক্কা চেহারা চাপাই দি, রওজা শরীফত্তুন উডি, ঠাস গরি ডাব্বত্তুন তলোয়ার খুলি ফেলি। হাডি ফেলাইয়ুম তোঁয়ারারে, মারি ফেলাইয়ুম। আঁর জিন্দা নবীরে কিল্লাই দফন গরি দঅদ্দে, হায়াত নবীরে কিল্লাই দফন গরি দঅদ্দে? সিদ্দিক আকবরে মওলা আলীরে ফিছেদি যাই গর্দনা বেড়াই ধরিয়েরে বুকর লয় বাজাই হদ্দে, আলী রে, তোঁয়ারে কেনগরি বুঝাইতাম হঅ না, তোঁয়ারে কেনগরি বুঝাইতাম? আঁর নবী কি মরা বুলি হইয়্যিল না? নবী হইয়্যে দে, حياتي خير لكم ومماتي خير لكم. আঁই তোঁয়ারার লয় থাকনও উত্তম, তোঁয়ারাত্তুন বিদায় যনও উত্তম। আঁই আছি দে, কোরআন শরীফ আস্তে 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 30 পারা আইস্যে। 30 পারার ভিতরে মাত্র 500 আয়াত আছে দে শরীয়তর হুকুম আহকামর উঅর। এই 500 আয়াতর উঅর তোঁয়ারা আমল গরি ন ফারর। মদ ন খাইতো হইলে মদ খাই ফেলর, নমাজ ফইত্তো হইলে নমাজ ন ফরর, রোজা রাইকতো হইলে রোজা ন রাখর, মাইনষর খাইজ ন হাডিবিল্লা হইলে আইল উদ্দা গলাই ফেলর। 500 আয়াতর উঅর আমল গরি ন ফারর। আর আঁই যদি হাজার হাজার বছর তোঁয়ারার লয় থাই যাই, আল্লায় হাজার হাজার পারা কোরআন শরীফ ফাটাইলে কেনগরি আমল গরিবে ইয়ান হঅ? এতাল্লাই তোঁয়ারার লয় থাকন উত্তম, তোঁয়ারাত্তুন বিদায় যন। ইয়ান হাদিস শরীফ ন বা? حياتي খায়রুল্লাহ, ওয়া মামাতি। ইন ওয়াবি অলে ন ফরে? আঁরা ফরি দে নে। দুনিয়ার মুড়ি চাইল বেগ্গুন খাই খাইয়ের উডা। মাইয়াফুয়া অলর তইলে অখাইল্যা গরলি, হনো কিছু দিত ন ফারলি। তইলে রসুলর চেহারা মুবারক ইয়ান উইদ্দা গরি হবরর ভুতর চাইয়ে দে ন মৌলা আলীয়ে। হাদিস শরীফে হদ্দে, হনো উগ্গুয়া মানুষ মারা গেলে, উগ্গুয়া হাদিসর ভুতর তিন্নান হতা হইয়ে। এক্কান হতা হইয়ে দে, জানাজান তাড়াতাড়ি ফরি ফেলো। যদি মইয়তরে কফন ফিঁদাইয়ে দে অয়, জানাজান তাড়াতাড়ি ফরি ফেলো। কিল্লে? যদি মইয়তর ফিছেদি হাছারা রাস্তা দি হনো হাছারা বাইর অয়, এবার আবার দ্বিতীয়বার গোসল দিয়ন কঠিন অইবো, এতাল্লাই নামাজ ফরলেও নাফাক অই যাইবো, ঠিক না বেঠিক? হয়তো কফন ফরাইলে আর দেরি ন গইজ্জো। ইয়া যাগোই দে গইলে। কফন ফরাইলে আর দেরি ন গরিবে, তাড়াতাড়ি জানাজা ফরি ফেলিবে। এবেলা হবর দেতে 2 দিন দেরি অইলেও হনো আফত্তি নাই। আত্মীয় স্বজন আইয়ুক, এই আইয়ুক, সেই আইয়ুক, আইয়ুক। তাড়াতাড়ি, আজ্জিলুস সালাসা। তিন্নান হাম তাড়াতাড়ি গরিবে। এক্কান অইয়ে মইয়তরে কফন ফিঁদাইলে তাড়াতাড়ি জানাজা ফরি ফেলিবে, লাম্বা চওড়া বক্তব্য ন দিবে। আর এক্কান অইয়ে উপযুক্ত মাইয়াফুয়া অইলে, উপযুক্ত কুফু মিলিলে, তাড়াতাড়ি ঘরত্তুন বাইর গরিবে, নইলে ইবে তোঁয়ারে একদিন শর্মিন্দা গরিবো। আর এক্কান অইয়ে গুনা গরি ফেলাইলে, কবিরা গুনা, তাড়াতাড়ি তওবা গরি ফেলিবে। হন সমত আজরাইল আই যাইবো তুই হইত ফাইত্যা ন। এন হাদিস শরীফর হতা। মইয়তরে কফন ফরাইলে জানাজা আদায় গরিবে। হতা বুইজ্জন না? তো এতাল্লাই এই আঁরা সুন্নি অলে হাদিসর আমল গরি। কিন্তু ইনত্তে নেই, ইনত্তে ইনর বিপরীত, বেগ্গিন বিপরীত, বেগ্গিন বিপরীত। তো চেহারা দেখাইত ফারিবে। জানাজার ফরেও হাজার হাজার ভক্তবৃন্দ আইলে, ধরো, চেহারা চাই যও, চেহারা চাই যও। সুন্নি অলর চেহারা বিগড়ি ন যায়। যেডিল্লে ধুইয়েরে শুয়াই দিয়ো, এডিল্লে অদে অদে। আর ওয়াবি অলর চেহারা মুচরি যায়। এন মুচরে মুচরে। কিয়া হনুমান অই যাগোই, কিয়া বাঁদর অই যাগোই, কিয়া দেইলে মাত্তর ও মারে হই ফিছে ফরি যাগোই। এতাল্লাই ইতারা এই দফন গরন ফইজ্জন্ত আর চেহারা দেখাইতো ন। আঁরা ওপেন হইদ্দে, চেহারা দেখাইবে, চেহারা দেখাইবে, চেহারা দেখাইবে। ইমানদার চেহারা দেখাইবে। জানাজার ফরও দেখাইবে। দুরূদ শরীফ ফরন, সালাতুন ইয়া। আহা। হুজুর গাউসে পাকে হদ্দে, আম্মা, এবেলা আঁরে এক্কানা বিদায় দিবা নি? আঁই অনর এক ফুত দেই, অনে আঁরে সিনার লই বাঁধি রাখিলে ফন্না ফরিত ফাইজ্জুম না। হদ্দে ফুত, তোঁয়ার আব্বাজান আঁরে হই গিয়ে দে, ফন্না ফরিবেল্লাই যদি আঁর ফোয়া চীন দেশত যাইতো চায়, চীন দেশত ফাটাই দিবে। তুই বুকুর লই বাঁধি বাঁধি ন রাখিবে। ধরো আঁই কিছু টিঁয়া ফুইসা রাখি যে সামান্য, ইন আঁর ফোয়ারে দিবে। বড় গরি হও সুবহানাল্লাহ। তে মারে ঠেং চাই বেড়াই দিজ্জে। আম্মা, আঁই তো যাইর গই। গাউসে পাকে জানে দে, আর আইয়েরে মারে দেইখতো ন। জানে না ন জানে? তে হদ্দে আম্মা, অনে আঁরে এক্কেনা আউয়াল আখেরে মাফ গরি দিবা নি? হদ্দে মা ফুতে বিক্কি হতা হইলে। হদ্দে না, আঁরে অনে বিদায় দিয়ো, আউয়াল আখের এক্কেনা মাফ গরি দিয়ো। হদ্দে ফুত, মাফ গরে দে তো দোষ গইল্লে না। ঘরর চালত অউন লাগিলে ফানি দেওন ফরে ফুত। অউন ন লাগিলে মাইনষে ফানি দে না, হদ্দে না। তো তুই তো আর হনো দোষ ন গরো। হদ্দে কিয়া? হইলজার টুরা ফুল্লে, আঁই তোঁয়ারে এশারর নামাজ ফরিয়েরে, এশারর নামাজ ফরিবার আগে এক কল দুধ খাবাইয়েরে, ঢুলনে শুয়াই দি দে, ইয়ার ফরে আঁই নামাজত থিয়াই দি, নমাজ ফইত্তে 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 সারা রাইত নমাজত হাডাই ফেলায়। ফজরর আজান দিবার টাইম অইয়্যে। অ ফুতাই, তোঁয়ারে হনদিন ওয়া গরি হানতে ন দেইলাম। আর নমাজর বিঘ্ন ঘটিবো বুলি। অ ফুত, হত ফোয়া হোলত লইলি ফেশাব গরি দে, হত ফোয়া হোলত লইলি ফাখানা গরি দে। আঁর হইলজার টুরা ফুত, গুরা পৃথিবীত উগ্গুয়া আছে দে। হনদিন আঁর হোলত ফেশাব ন গইল্যে, হনদিন আঁর হোলত ফাখানা ন গইল্যে, অ ফুত, হনদিন ঢুলনিত এক্কানা ওয়া গরি ন হাঁদিলে, আঁরে নমাজ ফরিবার, এবাদত গরিবার লাই ব্যবস্থা গরি দিলা। এডিল্যা ফুতরে আঁই কেনগরি মাফ গইজ্জুম হঅ, আঁর ফুতত্তু তো হনঅ দোষ নাই। বড় গরি হঅ, সুবহানাল্লাহ। অ মা, অনর নজরর মাইজ্যে আঁই দোষী ন, কিন্তু আঁর নজরত আঁই দোষী। হদ্দে কেন? হদ্দে মা, আঁই অনর গর্ভত থাকতে অনে একদিন উগ্গুয়া ফল ছিঁড়িবাল্লাই আতটান নিলে দে, সর্ফয় অনরে টক্কর দিতু চার। তহন আঁই তাড়াতাড়ি অনরে আফত্তুন কেনে বাঁচাইয়ুম, অনর ফেডর ভুতর নাড়ি ভুড়ি বেয়াক্কিন ধরি, বাক গরি উগ্গুয়া সোলা দিলাম দে, অনে মারে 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 গরি বই গেইয়্যুন। অনে দুঃখ অইয়্যে না ন দুঃখ হঅ চাই? হদ্দে ফুত দুঃখ অইয়্যে। হদ্দে আঁই কিল্লাই দুঃখ দিলাম অনরে? হদ্দে আঁরে বাঁচাইবাল্লাই। হদ্দে তোমার যেন অইবো, অনরে তো আসান তরিকায় বাঁচাই ন ফাইল্লাম, অনরে সোজা তরিকায় তো বাঁচাই ন ফাইল্লাম, হষ্ট দিয়েরে বাঁচাইলাম। কিন্তু আমা এই দুঃখুয়ান তো আঁর এডে রই গিয়ে গই। তে সুতরাং অনে আঁরে ইয়ান মাফ গরি ন দিলি, আঁর আউয়াল আখের বেগ্গিন শেষ। মা বাপ হত বড় জিনিস দেহন নি? আঁরে মাফ গরি দঅ, আমা আঁরে মাফ গরি দঅ। আজিয়ার ফোয়ালে এডিল্যা হনদিন মাফ চইন্যা আছে নাকি? গেড়ি বাঁকা গরি যার গই দিয়ো না। গেড়ি বাঁকা গরি যার গই দিয়ো না। এ ফোয়ালে বিয়া গরি গরিয়েরে বউ লইয়েরে জুদা অই জুদা অইয়েরে তেলত দি দি সোঁত সাঁত সোঁত সাঁত হাঁদে। বাফ অলর ফানি অররাই অররাই ফরের। অ ফুত, নিজর রুহ মারিয়েরে তোর রুহ তাজা গইজ্জিলাম। আজিয়া বউ লইয়েরে তুই ফোয়া দে হদ্দে আঁর রত বল ফরি গিয়ে গই দে। আঁই আজিয়া তোর হাছে ভাতর মোহতাজ অই দে ভাত ন ফাইর, তরকারির মোহতাজ অই দে তরকারি ন ফাইর। চোগর ফানি ফরের দে, ইতাল্লাই জাহান্নাম ছাড়া জন্নত আছে না? ইতা ডাইরেক্ট হাদিস শরীফ। وهما جنتك ونارك। হাদিস শরীফ না? মাওলানা ইলিয়াস সাব আছে। মা বাপ দুনুয়া তোঁয়াল্লাই জাহান্নাম, মা বাপ দুনুয়া তোঁয়াল্লাই জন্নত। আজিয়া মার বউ লইয়েরে জুদা অই যদ্দে, মারে বাদ দিয়দ্দে, বাফরে বাদ দিয়দ্দে, তুই কেন কমবখত মাইয়াফোয়া? তুই ইতার মার দুধ খাই ইতা ডঁর অইয়্যে, ইতার মা মিষ্টি খাইতো চাদ্দে ইবা রু রু ন দি ইতাল্লাই রাই দি। আর ফোয়াবা ঘরত আইলে কেনা নাস্তা তোয়াইবো। এই তো দুঁরিয়েরে ঘরত আইস্যর, নাস্তা ইবা লইয়েরে দিয়ুম না ন দিয়ুম, দিয়ুম না ন দিয়ুম, হতন ইতারে লই খেইল্যি। তই আস্তে গরি না মিষ্টিও খাবাই দিয়ে। নিজর রুহ যে দিয়ে না, তে রুহ ইয়ান মারি ফেলাইয়ে দে, তোরগান তাজা অইয়্যে। আজিয়া তুই বউ লইয়েরে জুদা অই যর, কিন্তু হইলজার টুরা মা বাফর খবর ন লর। তোর মতো কমবখত দুনিয়া আখেরাতে তার কেউ নেই। দুনিয়া আখেরাতে তার কেউ নেই। বুঝিবি অনে, ওডা। মা, ফোয়া বলে ঘরর চালত উইট্টে, ঘর সাঁত দেরি। তো চৈত বৈশাখ মাসে খরান ফইল্যে, ফিডির মাঝে ঠুয়া ন ফরে না? তো মাত্তে বরদাস্ত ন অর, হদ্দে ফুত, আঁর ঘরর চাল সঁত দে, হনো দিন টিয়া হামত ন যস। অ ফুত, এক্কানা নাম শোনা, বেইল ঠান্ডা অইলে উঢিবি এরি, এক্কানা নাম শোনা। অমা, আইর, আর উগ্গুয়া বেচার, অমা, আইর, আর উগ্গুয়া বেচার। আইজকাইল্যা ফোয়ালে বেচার হইতে ফাইত্তো না। গসানি নেই, এডে বেচার হইতে হইতে। হদ্দে তুই ন নামিবি? ইতার ফোয়া লেদা উয়াল লই যাই, উডানর মাঝে উয়াল লই দে শোয়াই দি। ইবা যেত্তে ওয়া, ওয়া, ওয়া গর, ইতে চালত থাকে দে, ওবা ঘরত গেলাই ফেলাইতে হই দিবা, ওবা ঘরত গেলাই ফেলাইতে হই দিবা। এই হদ্দে ইয়া তোত্তু ফোরর না, এডে তাই ফোরর না। হদ্দে তোত্তু যেডিল্যা এডে তাই ফোরের, আঁত্তু নিচে তাই এডিল্যা ফোরর দেরি। এতাল্লাই মা বাফ অইলে অনে বুঝিবি। আজিয়া ন বুঝো, মা বাফ অইলে বুঝিবি। সুতরাং হইলজার টুরা মা বাফ যতক্ষণ আছে, এতক্ষণ বেহেস্ত হামাই গরি লও। বড় গরি হঅ সুবহানাল্লাহ। হাদিস শরীফত আছে দে। من أحق بحسن صحابتي يا رسول الله। রসুলত্তুন ফুছার লদ্দে, রসুল, আল্লাহ এবং রসুলর ফরে আঁত্তুন সম্মানর অধিকার হন, আঁর হাছে হকদার হন? তে আল্লাহর নবী হইদে, أمك। তে ইবা আবার হদ্দে, ثم من؟ তে আল্লাহর রসুল হদ্দে, أمك। তে ইবা আবার হদ্দে, ثم من؟ আবার হদ্দে, أمك, তোঁয়ার মা, তোঁয়ার মা, তোঁয়ার মা। হবার হইয়্যে? তারফরে ইবা হদ্দে, ثم من؟ হদ্দে, أبوك অথবা أباك। হ্যাঁ। ثم من؟ হদ্দে, أو أدناك، أو أدناك। মানে, ফইল্যা দি তিনবার হইদে মার লাই, তারফরে বাফর লাই, তারফরে বাফর হাছে যিবা, তোঁয়ার হাছে যিবা, তোঁয়ার বড় ভাই, তোঁয়ার চাচা, তোঁয়ার জেডা হকদার, এইউন। তে মারে তিনবার কা হইল? মার শানর মধ্যে হাদিস শরীফত তিনবার কা হইল? হদ্দে মা ইবা এন ফরিশ্রম গইজ্যে দে। আরে মা, যেত্তে বাইচ্চা গর্ভত অইয়্যে, হানা ফিনা উডি গেল গই, বমি গরের, হানা ফিনা উডি গেল, শক লাগের, হাই ন ফারের। এই বাইচ্চা ইবা ডঁর অতে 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 ওজন অই গেল গই। ফেট ভরি হাই ন ফারের, ফেট ভরি ঘুম যাই ন ফারের। উইট্তে আল্লাহ হর, বইতে আল্লাহ হর। হর না ন হর? হানা হাই ন ফারের, উইট্তে আল্লাহ হর, বইতে আল্লাহ হর, দুঃখ ফার, নমাজ সালাম এবাদত বন্দি গইত্তে হষ্ট অর। তারফরেও যেত্তে ধাত্রী মা আই গিয়ে গই, ধাত্রী মা, সহযোগী মা অল I গিয়ে গই, এত বেশি সান্ত্বনা দের দে, টেবের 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 চোগুর ফানি ফরের। গুজুরি গুজুরি হাঁদি উইট্যে, খোদা, তুই এত বড় উগ্গুয়া কারিগর দে, তুই উগ্গুয়া গুরা মানুষ, গুরা মাইনষর ফেডর ভুতর দান গরস। আবার গুরা মানুষ ইবা দুনিয়াত আইবার সমত, আল্লাহ, তুই আজরাইলরে হাঁদর উঅর চরাই দস। হনো সময় মাত্তুন ফুত জুদা গরি ফেলস, ফুতত্তুন মা জুদা গরি ফেলস। আল্লাহ, তুই আঁরে যদি এই বিফদত্তুন মুক্ত গরি দস, আঁই চন্দ্রঘোনা তৈয়বিয়া মাদ্রাসাত উগ্গুয়া গরু দিয়ুম। আঁই আঁরার বাড়ির ঢাকে তৈয়বিয়া তাহেরিয়া সুন্নিয়া মাদ্রাসা ইয়ানর হামল্লা 50,000 গো টিঁয়া দিয়ুম। এডিল্লা মান্নত গরে মা বলে, আল্লাহত্তে দয়া লাগিলে, আল্লাহত্তে দয়া লাগে। এই সমত বন্দা ইবারে ধাত্রী মায়ে হদে, বা জামাই, তোঁয়ার বউরে তুঁই আউয়াল আখেরে মাফ গরি দঅ। ফারাত ফইজ্যি, ও ফারাত ফইজ্যি। ধরো, ও ফানি এক্কানা ফুঁ দঅ। তারা ফুরানা কালে দেক্কি দেরি। তে জামাইয়ে ফানির মইধ্যে ফুঁ দিতু, আউয়াল আখেরে বউরে মাফ গরি দিতু। মসল্লা লইয়েরে সইদাত ফরি হাইন্তু। কেনে কেনে আল্লায় ফেরায় হদ্দে দে এডিল্লা গরি উদ্ধার গরি ফেলি। ঠিক না বেঠিক? আইজকাইল ইন আছে না ইয়া? ও জামাই, তুঁই এক্কানি ফুঁ দঅ, তোঁয়ার বউরে মাফ গরি দঅ, ইন আছে না? ফাইল্লে বউত্তুন মাফ লই ফেলঅ। ঠেং চাই ধরি বউত্তুন মাফ লই ফেলঅ। হ্যাঁ? ইন আঁই ফুরানা হতা ইন হইদ্দি, ইন আর গুনো হইত থাইতো ন। আল্লাহর হতা এডিল্লা উদ্ধার গরি ফেলি। সুবহানাল্লাহ। আঁর হুজুর কেবলার এক্কান জিন্দা কেরামত। ইন কি? আরে, আঁত্তে স্কুটার দি ওয়াইজ গইজ্যি দে 12-14 বছর। গুন্নি তানি এক্কান স্কুটার। ইয়ান আঁই ন চলাইতাম, চলাইলে উগ্গুয়া আগদি থাইকতু। আঁই এবার ফিছদি বই বাঁশখালী ফইয্যন্ত গেইয়ি। এত্তুর তানি স্কুটার এক্কান। 14 টিঁয়ার তেল দিলে একবার হারা দিন চইলতু। তে, তাত্তে ফাঁচ্চো মাইয়াফোয়া। তে গরিবে নওয়াজর দরবারত মেদি ঘন ঘন যায়। আঁর হুজুর কেবলা, তৈয়ব সাব হুজুর কেবলার সারে। চন্দ্রঘোনা বায়তি 82 ইংরেজি তাঁরার লয়। চন্দ্রঘোনা। তে তাত্তে বাইচ্চা অইদ্দে জোঁইক্যে। উগ্গুয়া দুনিয়াত আই গেইয়ে, আর উগ্গুয়া আইয়েদ্দে বলে উজ্জালা। উজ্জালা বুঝো নি বা? মাথা দিয়েরে আইলে ইবা অদা অদা আইয়ে। যদি ঠেং আইয়ে ইবা উজ্জালা। ইবার আত ইন আটকি যাইত ফারে। ঠিক নে? তে বুড়া বুড়ি মাইয়াফোয়া অকলরে হইতো দে উজ্জালা। এহন এই টাইমর মইধ্যে দান বাক্সত, আঁরার দান বাক্সত 2500 টিঁয়া দি হুজুর কেবলারে স্মরণ গরি দুই রাকাত নফল নামাজ ফরি হাঁদা শুরু গইজ্যি। আতিক্কে ফোয়া ইবা দুনিয়াত আই গিয়ে। আই যঅনর ফর গোসল গাসল দঅনর ফর দুনুয়া মরদ ফোয়া। উগ্গুয়ার নাম তৈয়ব, উগ্গুয়ার নাম তাহের। তই ফোয়ার মাত্তে জামাইয়ে ফুছার লদ্দে, ইতারা তো বড় বিফদ বুলি কইয়্যে, তোঁয়ার বিফদ্তান হাডিল কেনে? হদ্দে বিশ্বাস গরন, অনর দান বাক্সত 25 টিঁয়া দঅনর ফরে আঁর হুজুর কেবলা আল্লামা তৈয়ব সাব হুজুর উগ্গা লাডি লইয়েরে আইস্যি। এক্কান হুজুরর কদম ঘরর বাআদ্দি, এক্কান ঘরর ভিতরে। উগ্গা লাডি দি গাপ গরি জবিনর মাইজ্যে গুতা মাইজ্যি মাত্র, উগ্গা লাডি দিয়েরে গাপ গরি জবিনর মাইজ্যে গুতা মাইজ্যি মাত্র, আল্লায় আসানির সহিত আঁর বাইচ্চা খালাস গরি দিয়ে। হুজুর কেবলা তৈয়ব সাব। হায় হায়। মুরিদ অলর বিফদর সমত ফির অল আইয়্যে না ন আইয়্যে? এডিল্যা ফিরর লই মহব্বত তাইলে আইয়্যে দেরি। তে আজি ইন মাইজ্যে হত বড় নিয়ামত। এক্কান মাদ্রাসা দিয়ে দে তৈয়বিয়া, তাহেরিয়া, সুন্নিয়া মাদ্রাসা। ইয়ান একদিন অনরা ন দেখিলে অনরার ফোয়াছা ইয়ানর সৌন্দর্য একদিন দেখিবো। এবং ইয়ানর মাঠত বড় বড় জানাজা অইবো। অয় না ন অয়? ইয়ান অনরা ধরি রাইবেন। ইয়ান অনরার লাই নূহ আলাইহিস সালামর কিস্তি অইবো। ইয়ানে অনরারে তুলিয়েরে জন্নতত ফার গরাইবো, বড় গরি হঅ সুবহান। ইয়ানরে ধরি রাইবেন। যে যেভাবে ফারো, ফিতরা দি, জকাত দি, সাহায্য গরি, সহযোগিতা গরি, ইয়ানরে ধরি রাইবেন। ফোয়াছা দিবেন। ইয়া ফোয়া দে নুরানি কইলে এডে। হডে, ওয়াবি অলরে? আচ্ছা, ওয়াবি অলত্তু নূর আছে না? ইতারা রসুলরে নূর মানে না? কিন্তু ফান খাইতে জর্দারে নূর মানে। ইন্ডিয়াত্তুন জর্দা হদিন ন আইয়্যে, ইন কি কয় দে নুরানি জর্দা। নুরানি জর্দা কই গালর ভিতর ফেনা এতিক্কিন গরে। এনে, এনে, এবারে ঠুড্ডুন ও বুলবুলির হডি ডইল্যা গরিয়েরে। ইন্ডিয়াত্তুন আইয়্যে দে নুরানি জর্দা। বুইজ্জো না? হ্যাঁ। টইন 27 টোয়ান দি ঘর এক্কান বাঁধিল নুরানি মাদ্রাসা। কিন্তু ইতা রসুলরে নূর ন মানে। আঁরা সুন্নি অল, এই নূর অ্যাডভার্টাইজ এমনি যে ফোয়া এডে গলাই দে। নুরানি মাদ্রাসার ফোয়া উগ্গা মাথাটা তাঁসাইয়েরে রানিয়ান মাদ্রাসা লইছি। তো আঁই তো খোঁড়াইন্নে। আঁই হইদ্দে, "ও বাপ, এক্কা আইয়ো। তোঁয়ার ফোয়ারে মাথা কাঁসাইয়ো?" হদ্দে, "হুজুর, আর ন হইয়ো। ঘন ঘন আঁসাই দিয়ে দিতা।" আচ্ছা। তই ভালা অইয়্যে, ইয়া লই আইস্যো। হদ্দে, "ইয়ান আঁর মুখদি হইতাম শরম লার, আর তার ফছন্দ লইয়ো না।" তার মানে বদমাশি গরি দিয়ে দে। হতা বুইজ্জন না? তাইলে লইস্যে দে। তা হদ্দে, "চিক্কাই, তুই নুরানি কি ফইজ্জস দে আঁরে এক্কানা হুনো তো। এক্কানা গরি হ। আঁরা তো নুরানি ফরাই এডে, তোরারে ফরাই দিন হইলে।" ভাই সব জানিয়া রাখো, হুজুর চাইরটি ফরজ। আগে টানানোর নাম নুরানি নে? তো জারগর কেতাব ফরো। টানিয়েরে হঅনর নাম নুরানি। এক সময় ইতারা, আঁরা যেত্তে ফইত্তাম আলিফ, বে, তে, সে, জিম, হে, খে। ইতারা ফইত্তো দে আলিফ, বা, তা, সা, জিম, হা, খা। আঁরা জের ফইল্লে ইতারা জবর ফইত্তো। ফরদিয়েরে আরেক ডইল্যা ফন্না লইল দিন আঁরা মনে বুঝি কি? বাউবলি বা বাং মো বাউবলি বা, তাউবলি তা তাং মো তাউবলি তা। এতে আজিলিক্কা যিবা নবীসিন মিজ্জির ফোয়া, বাতাসির ফোয়া। এতে ইন ফইত্তো, আঁই এডে হনিলে ফারাদি জাতি নিনতে মাই। এই বাতাসির ফোয়া। তা হদ্দে, ইন কি ফরজ দে তোরা? হদ্দে ইন গালর আড় ভাঙ্গি দি। আরে তোরার গাল ইন এত ডাঁড়ো ন। এডে তো তোরা বোতলর সারা দিয়ে এনে ছুরি দিয়ে শুনো। বাউবলি বা বাং মো বাউবলি বা, তাউবলি তা তাং মো তাউবলি তা। এই আইন টিন বাদ দি নুরানি হইবেল্লাই হদ্দে কি? ভাই সব জানিয়া রাখো, হুজুর চাইরটি ফরজ। এই ধুকাবাজ অলরে সুন্নি অলে নিনিয়েরে ফোয়া গলাই দে। তই ইতাত্তুন আস্তে সময় পূর্ণাঙ্গ উগ্গা ওয়াবি অইয়েরে আইয়্যে। আবার ইতার মহব্বতত ফরি ইতার মা ওয়াবি অই যার, বাপও ওয়াবি অই যার। ঠিক না বেঠিক? আর নইলে ইন বেগ্গিন সুন্নি এলাকা। এডে ভিতর ওয়াবি তৈয়ার অদ্দে কিল্লাই, এডে গলাই দিয়ে দে ফরাইবেল্লাই। জীবনত যুদি ওয়াবি ফারার উগ্গা ফোয়া দিয়ে দে অয়, মনে গরি দে তুই দুনিয়াত থাকতে এক্কান জাহান্নাম খরিদ গরি লইয়ো। ইতা ফাতিহা দরুদ গরিবো না? ইতা মানুষ মইল্লে ইবা কেন আছিল, ভালা আছিল হইবো না? ইতার মারে ইতা ভালা হই ন ফারে। ইতার বাপরে ইতা ভালা হই ন ফারে। ইতার ওস্তাদ শফিরে ভালা হই ন ফারে। আঁরার উগ্গা ফারাইল্যা মরিল, ও এই মানুষ কেন আছিল? খুব ভালা আছিল। কেন সুন্দর কথা। আল্লাহ হদ্দে, আল্লার রসুলে হদ্দে, উম্মত, তোঁয়ারার ভাইর ফক্কে তোঁয়ারা যদি ভালা হঅ, আল্লায় কি রেজাল্ট দিবো ইয়ান তোঁয়ারা ন জানিলেও আঁই নবী জানি। আল্লাহ হইবো দে, ফেরেশতা দেহন না। তারার ভাই ভালা আছিল দে তারা জানে, হারাফ আছিল দে তারা জানে। কিন্তু আজিয়া বেগ্গুনে ভালা কা হঅ, তিন গিরা দিয়েরে আঁই খোদার কোর্টত গছাই দেদ্দে। আঁই ইবারে মাইত্তে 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 ফাট ফাট খুলি ফেলাইয়ুম দে। আঁই খোদার ভয়ে তারা তারার ভাইর ফক্কে ভালা হদ্দে। তই তারা বেগ্গুনে যেত্তে ভালা হঅ, যা আঁই খোদার কলম, কুদরতর কলম ভালা বুলি লিখি ফেলে গেছে। চিন্তা গরো। তাইলে সব সময় ইন জিন্দা মাইনষর দুশমন ন। ওয়াবি অল অনর মরা মাইনষরও দুশমন। মরার লাই ইতারা কিছু গরিবাল্লাই রাজি নাই। অথচ উগ্গুয়া মানুষ মরিবার সমত বদকার, কবরত দি ফেলি দে তো বদকার, দুনিয়াত আছিল দে বদকার, হালিয়া বলে কিয়ামতর মাঠত নেককারর কাতারত উডিবো, নেককারর কাতারত। ফেরেশতা অলে ঈর্ষা গরিবো, ফেরেশতা অলে হিংসা গরি হইবো দে, খোদা, ইবা দুনিয়ার মাঝে বদকার, কবরত দিবার সমত বদকার। আল্লাহ, আজিয়া কিয়ামতর মাঠত নেককারর কাতারত কেনগরি আইল? হয় দে ইবা এন ফোয়া জনম দিয়েছে দে, ওয়া ওয়ালাদুন সালিহুন ইয়াদউ লাহু। ইবা এন ফোয়া জনম দিয়েছে দে, যে ফোয়ায় নামাজ ফরিয়েরে এডে মা বাবল্লাই দোয়া গরে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়াল মান তাওয়ালাদা। আত্তাহিয়াতুর ভিতরে মা বাবল্লাই দোয়া গরে, উস্তাদল্লাই দোয়া গরে, পীর মুর্শিদল্লাই দোয়া গরে, সমস্ত মুসলমান নর নারীল্লাই দোয়া গরে। এই ফোয়ায় দোয়া গইজ্জে they in, ইবার বাফর একাউন্টর মধ্যে জমাই ফেলাই। কোরবানর সমত উগ্গুয়া শরিক দিয়েরে বাফল্লাই কোরবান গইজ্জে দে, বাফল্লাই কোরবানির সোয়াব ইন ইবার একাউন্টত জমাই ফেলাই। ফিতারা নেলাই দিবার সমত উগ্গুয়া ফিতারা বেশ নেলাই দি বাফল্লাই সোয়াব ইন ইবার একাউন্টত জমাই ফেলাই। মাদ্রাসা বাঁধর দে এডে 50,000 টিঁয়া দি সোয়াব ইন ইবার একাউন্টত জমাই ফেলাই। মসজিদর মধ্যে 1 লক্ষ টিঁয়া দি মা বাবল্লাই, ইন ইবার মা বাবর একাউন্টত জমাই ফেলাই। সারা জিন্দেগি ফোয়া ইবা মা বাবল্লাই যিন গইজ্জে, ইন ইবার একাউন্টত জমতে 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 আজিয়া ইবা নেককারর কাতারত আই গিয়ে। এতাল্লাই আঁরা সুন্নি অলে মা বাবল্লাই, দাদা দাদিল্লাই, মুরব্বিল্লাই ফাতিহা দরুদ গরি না ন গরি? ওয়াবি অলে তো ফাতিহা দরুদ আছে না? বরইতলি সিদ্দিককে, এমএলএ। বরইতলি সিদ্দিককে, মুত্তর বড়। ইতে এডে দইনকুলে আর উগ্গুয়া সরখানাইর মুলি মুফতি আইজুল হক আছিল, মুফতি আইজুল হক। সরখানাই বাড়ি। ফটিয়া জমিদিয়াত ফরাইতো। ইতারা দোনোজনে মিলিয়েরে শের উগ্গুয়া বানাইয়ে। در حقیقت بات روزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। در حقیقت بات روزہ فاتحہ گر نام ہے۔ হয়তো ফাতিহা নাম দিলে ইন বাত ফুজো। এতাল্লাই কোরবান ফরি বেট্টা গরু মইষ হাবিলার দে, হনো ফাতিহা ইতারাত্তে নাই। হয়তো ফাতিহা তো অত্ত গিয়ে গই। হয়তো যেত্তে বিসমিল্লাহ কইর জ্বর অয় দিয়ে এত্তে। আঁই দে ওডে এত্তে তো হারাম আছিল দে ইবা হালাল অইয়ে দে। কারণ ইবার গর ভুতরে রক্ত আছে they in হারাম নয় না? ও কোরআন শরীফর আয়াত ইবা হনা, হুররিমাত আলাইকুমুল মাইতাতু ওয়াদ দামু ওয়া লাহমুল খিনজির। শুয়রর গুস্ত হারাম, রক্ত হঅন্নান হারাম, মরি গেলে হঅন্নান হারাম। গরু উগ্গুয়া মরি গিয়ে অনর 2 লাখ টিঁয়ার গরু। মাইনষে দেখিবার আগে ফুত গা গরম আছে, রান্না নইলেও হাড়িল, এন হইত ফারিবো না? মরি গিয়ে দে। মরা হারাম, মরা হঅন্না কোরআন শরীফর আয়াত। হুররিমাত আলাইকুমুল মাইতাতু, মৃত হাইতে ইতে ন, ওয়াদ দামা, রক্ত হাইতে ইতে ন, ওয়াল খিনজির, লাহমাল খিনজির, শুয়রর গুস্ত হাইতে ইতে ন। তাইলে আঁরা বিসমিল্লাহ, আল্লাহু আকবর হই জরাই দিয়ে দে, ইবার রক্ত বেয়াক্কিন গেইয়ে গই। তারফরও ইবারে হালাইয়েরে গুস্ত গাস্ত কুড়ি, আবার দুই নে ন দুই? আচ্ছা, হনো ওয়াবি আদুইয়ে হাইয়ে না? দুইয়েরে হাইয়ে না? আচ্ছা, দুই। দুই দাইয়েরে ইবারে সুন্দর গরি তেল মসলা দি রাইন্ধি। এবেলা গডর গডর হাবিল দেখিলে ইবা ফাতিহা ন দিবি? এবেলা না ফাতিহার উপযুক্ত অইয়ে। আগে তো হালাল গইজ্জে দে, বিসমিল্লাহ, আল্লাহু আকবার। এন হইয়েরে হালাল গইজ্জে দে না। ইবা তাজিয়া হাইবার উফযুক্ত ন অইবো। ইবা তবরুক অইবো দে হঁত্তে, রান্না বান্না গরি হাইবার উফযুক্ত অইলে, তই ইবার উঅরে আঁরা ফাতিহা ফইজ্জুম, সূরা ফাতিহা, কুলহু আল্লাহ শরীফ ফরি, দরুদ শরীফ ফরি ফাতিহা দি। ওয়াবি অলে একটা গরু মইষ হাইয়ে দে উগ্গা ফাতিহা দিয়ে না? তে তোঁয়ারা দে এই ওয়াবি ফারাত্তুন আইন্নি গলর কেনে দি, আর গলর কেনে? বিহারি বাড়িত্তুন, অর বাড়িত্তুন আইস্যি দে গলর কেনে? গলর কেনে? হারাম হালাল এক্কানা ফরক ন গরো দে না? ওদে সুন্নি, সুন্নি। আরে, এমা সুন্নি। এদিন আবু তাহের আছিল। আঁই এক্কা চা হাইতাম গেলে, ওই আঁরা রোয়াজারত্তুন জুলুস গরি গেলাম দে ইছাখালি। এদিন আঁই এক্কা চা হাইতাম গেলে, ওই মুলই দুয়া তিন আইছে দিয়া, আনে আলা দিয়া, আল্লাহ মোলাকাত গইজ্জে। আঁই আগাগোড়া সুরতে দেখি দিতে পাক্কা ওয়াবি। তো বুইজ্জো না? আরে, আত কিল্লা এনে লাইলা? হদ্দে হুজুর এক্কানা মোলাকাত, ধ্যাৎ বেটা। ওই উন্দি ব গই, উন্দি ব গই। হদ্দে আঁই অনর বাড়ির ডঁর মানুষ, তার বাড়ির ডঁর না, আরে ঘর অইলেও কি, ওয়াবি লই সুন্নি লই মিল আছে না ওটা? ইছাখালি এদিন। আবু তাহের সাক্ষী আছে। আঁরা এডিল্লা বাছি বুছি চলি। আর অনরা তো ফাইল্লে একবারে মোলাকাত টোলাকাত গরি বিয়াই কেন আছে শুনি আল্লাহ বাদে চা দোয়ানত গেল। যেডে বিয়াই অলা বানাই ফেলে এডে আর হাতে কি? তে তোর তো হায়া শরম আছে না? এনে সুন্নি, এনে সুন্নি। বাছি বুছি চলো গই, নইলে মরিবার সময় গালেদি কলমা আইস্তো ন। দলা দলা গু আইবো দে, দলা দলা গু আইবো দে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আম্মা জান, আঁরে আউয়াল আখেরে মাফ গরি দিও। আবু তাহের, তোঁয়ারে মাফ গরি দিলাম, আউয়াল আখেরে। আল্লাহ, তুঁই যও গই, তোঁয়ারে আল্লাহরে হাওলা গইল্লাম। নেলিয়েরে 20-30 হাই গেইয়ে। ফিছেদি দুদি, অ ফুত, অ ফুত, অ ফুত, অ ফুত, এক্কানা গরি থিয়ো না, থিয়ো না ফুত। ফিছ মিক্কা থিয়ো, আম্মা কি অইয়ে দে? হদ্দে অ ফুত, তোঁয়ার বাফে হট্টা দিনার দি গেইয়ে তোঁয়ারে খরচর লাই। ইন দিতাম ফরি গেইয়ে দে ফুত, এক্কানা ফিছেদি বাঁধি দিতাম। আঁরার ফঅলি কি হইতো? ওবা, তোঁয়ারে সালাম কালাম গরিয়েরে আঁই সাত লগ্গনে বাইর অই দি, তুঁই ফিছেদি কিল্লা ডাক দিলে দে? ফিছেদি ডাক দিলে কুছত ন অইবো না? আঁরার ফঅলে জানে দে ইয়ান। ফিছেদি ডাক দিলে কুছত ন অইবো না? ফিছেদি কিল্লা ডাক দিলে দে? আর কিতাবত এইচন চিরন্তন বাণী। মেলায় সেলায় যঅদে, ফলামর উরুসত যঅদে, হযরত রাহাতুল্লাহ নকশবন্দির উরুসত যঅদে, এডে মাইনষে বেচে। কাগজ কতিগিন লেখি লেখি বেচে। এডে কি আছে চাইয়ো। এডে লেখের দে, আহা, কি সুন্দর কথা লেখের, দেইক্কোনিয়া। আগের চেয়ে পিছে ভালো যদি ডাকে মায়, ভরার চেয়ে খালি ভালো যদি ভরতে যায়। হদ্দে হাইল্লা গরা দেইলে কুছত। হদ্দে না, হাইল্লা গরা বেগ্গুন দেইলে কুছত ন। তোঁয়ার আগে আগে হাইল্লা গরা ইবা লইয়েরে ফানি ফুরাইতো গেলে দেখিলি সাত। আর ইক্কাত্তুন আইয়ের হাইল্লা গরা, গরার ভিতর তোঁয়ার চোখ গুলো অইয়ে গই গরা হাইল্লা। এই সমত কুছত। আর ফানিল্লা গেলে তোঁয়ার আগে আগে গরার ফোঁদাইন্না দেইক্কো, হদ্দে তুঁই কুছত ন, সাত। আর ফিছেদি ডাক দিলে কুছত, কিন্তু হইলজার টুরা মা বায় ডাক দিলে সাত, কিল্লাই? হয় যে আল্লাহর ঘর উজু একবার যদি কেউ নজর গরি চায়, 70,000 গুনাহ মাফ অই যায়। আর হইলজার টুরা মা বাফ উজু কেউ নজর গরি চাইলে কবুল অইয়ে দে ডিল্লা এক্কান হজর সওয়াব ফাই ফেলায়। মা বায় ডাক দিলে ফিছেদি কুছত ন, যতবার ডাক দিবো, এতবার ফিরিবে। ইয়ান একবার দেখিলে, একবার কবুল অইয়ে দে অত সওয়াব ফাইবে। সুবহানাল্লাহ। উদা ফতোয়া দিলে উল্টো পাল্টা অইতো ন। ভিন্ন ভিন্ন আছে। মা বাবার বেলায় এক ডইক্কে, অইন্যর বেলায় আরেক ডইক্কে। মা বাফরে সাধারণ মাইনষর মতো জানিলে অইতো ন। আঁরার ফোয়ালে মা বাফরে সাধারণ মাইনষর মতো জানে। হতা গেটগেটি মারের, অসন্তুষ্টি গরের। অসম্ভব। অসন্তুষ্ট ন গরিবা হনো সময়। অ ফুত, তোঁয়ারে আউয়াল আখেরে মাফ গরি দিলাম, যও। এনে যাতে যাতে ফাআরে জঙ্গলদি যাত্তো, বউত দূর যাইবো, প্রায় 500 মাইল। জঙ্গলত গেইয়র, এডে ডাকাইত অলে বিচারি ফেলার। অ ফোয়া কি আছে দঅ, অ ফোয়া কি আছে দঅ, অ ফোয়া কি আছে দঅ। ও আইজ্জে আইজ্জে বলে 28 জন আছে। ইবারে যেত্তে ধইজ্জে, ইবা হদ্দে আঁত্তে আছে তো। কি আছে? হদ্দে আঁর মায়ে 4000 দিনার দিয়ে দে, ইউন আছে। ইউন লই যঅ না। ডাকাইত বলে আশ্চর্য। হদ্দে ফোয়া ইবা আঁরার ফক্কর দে দেন। কিছু নাই দিয়ে, হদ্দে আছে বুলি। আর নইলে উগ্গা গুরা ফোয়াও আছে বুলি ন হয়। উগ্গা গুরা ফোয়ারে তুই দুইয়ান বিস্কুট আতত দিয়েরে, যদি হঅ আব্বু, এবেলা এক্কান আব্বুরে দি ফেলো, অইতে দুনুয়ান ফিছি দিলে কই ফেলিবো। কেনে রে? গুরা ফোয়ায়ে বিস্কুট লুকাই জানে, ইবা 4000 দিনার লুকাই ন জানে। হদ্দে আচ্ছা, যঅ গই, যঅ গই, যঅ গই। الصدق ينجي। সইত্য হতা হইলে নেজাত ফাই দে। যঅ গই, যঅ গই। হদ্দুর গেইয়র বড় ডাকাইতে ধইজ্জে। হেই ফোয়া, কি আছে দি ফেলাও। হদ্দে ওডা ফতো ফতো এত বিরক্ত কা গরস? কি আছে? 4000 দিনার আঁর মায়ে দিয়ে দে ফন্না ফরিবার লাই। ধর লই যা গই। ডাকাইতে গনি চাই দে 4000 বরাবর। 4100 ন, 3900। আশ্চর্য অই গেল গই। ওবা, অনে ইউন তো লুকাই ফেলাইলি। অনর চেহারাত্তুন যে নুরানি বাইর অর, অনর চেহারা দেখিলে যে রুহ খুশ অই যার, অনরে তো কেউ বেইজ্জত গইত্তো ন। অনে এদুগুন টিয়া দি ফেলাইতে লাইগ্গো। তোরা গরি টিয়া অল তো লুকাই ফেলাইতে। কেন গরি লুকাইয়ুম? হইলজার টুরা মার লই ওয়াদা গইজ্জি, জীবনত হনোদিন মিছা হতা ন হইয়ুম। তো লুকাইয়ুম কেনে? হালিয়ে কিয়ামতর মাঢত আঁর মার লই দেখা অইলে, আঁই এই মিছা হই ফেলাই দিয়ানর জোয়াব কি দিয়ুম? এতাল্লাই আঁই মিছা ন হইদ্দি, যা লই যা গই। ডাকাইতর হইলজা ভাঙ্গি বলে চুর অই গিয়ে গই। আল্লাহ রে, আঁই হত মার হানর সোনা আনি ফেলাই, হত মাত্তুন গলার আর আনি ফেলাই, হত মার ফোয়ারে কতল গরি, বুক খাইল্যা গরি ফেলাই। আঁর খোদা হিসাব লইবো দে, মা বাফে তো হিসাব লইতো ন। যে মা বাফে হিসাব ন লইবো, ইবারে দেখা দিবার লাই যদি এডিল্যা শরমিন্দা অই দে অয়, যে খোদায় জররা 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 হিসাব লইবো, ইবারে কেনগরি দেখা দিয়ুম? এন হইয়েরে ডাকাইতর হইলজা ভাঙ্গি বলে, বাক গরি কদম চাই বেড়াই ধইজ্জে দে, হুজুর, আঁরে মাফ গরি দও, আঁই জীবনে আর ডাকাতি গইত্তাম ন, হুজুর, আঁরে মাফ গরি দও। বড় গরি হও, সুবহানাল্লাহ। ফিছেদি গুরা গুরা ডাকাইত বেগ্গুন দুঁর দি। হদ্দে ওডা কি অইয়ে? আঁরার বস্তালা কা খাইতে অইয়ে ফাল্লা। বস্তালা খাইতে, তো বস্তালার ট্রেনিং আছিল দে, আঁই খাইতে অইলে তোরাও খাইতে অইবি, আঁই ছিতে অইলে তোরাও ছিতে অইবি। আঁই আর আগা উদ্যোগে ঘি মাজি ফেলিলে তোরাও ঘি মাজি ফেলিবি, ধরিলে আইন ন ফারবানে দি। এহন বস্তালায়, হুজুর, মাফ গরি দও। ইতারাও ঠেঙ্গত চাই ধরি, হুজুর, মাফ গরি দও। বস্তালা তো হাঁদের দে হাঁদের। গুরা চেলা অলে আতিক্কা হল্লা তুলি তুলি চায়। কেন? আবার, হুজুর, মাফ গরি দও। ওই আঁরা নোয়াজ ফইত্তাম গেলে ফিছেদি ফকটটা দেইক্কো না, ইতার উগ্গুত্তুন উডি গুরা দুনিয়া চায়। আবার টুকুর গরি যায়। এই বেগ্গুন যেত্তে হাঁদা শুরু গইজ্জে, হুজুরে হদ্দে, আঁর উয়াইজ্জা অল বেগ্গুন যার গই, আঁরে ফেলাইয়েরে, তোরা এহন বিরক্ত গরদ্দে, ধইজ্জুস, ধইজ্জুস, তোরা গাউসুল আজমর কদম চাই ধইজ্জুস। যা, তোরার ভালা অইবো দে ন শুধু, তোরারে এক্কেবারে বেলায়ত দি ফেলাইলাম, তোরারে আবদাল বানাই দিলাম। 12আন শহরত 12আন আবদালর পোস্ট খালি, তোরা 12 জনরে আঁই খিজির আলাইহিস সালামরে হই দিয়ুম দে, তোরারে নিনিয়েরে এক এক শহরর মাঝে পোস্টিং দিবাল্লাই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ফাতেহে আজদহম, আহলে সুন্নাত ওয়াল জামাত। তোরারে নিনিয়েরে এক এক শহরর মাঝে পোস্টিং দিবাল্লাই হইয়ুম। ধইজ্জুস, ধইজ্জুস, গাউসুল আজমর কদম চাই ধইজ্জুস। যা, ডাকাইত থাকতি ন আর, আবদালে পরিণত গরি দিলাম, বড় গরি হও সুবহানাল্লাহ। হুজুর গাউসুল আজম, হুজুর গাউসুল আজম এন্তেকালর 100 বছর ফরে, ইয়ান দি মাঝেদি এক্কান বদআকিদার কথা হই দিয়ে। 100 বছর ফরে বাদশা রঞ্জিত সিং, রঞ্জিত সিং বাদশা, ইবার আমলত এক হিন্দু আর বদআকিদা, বদআকিদা মানে ওয়াবি এরি। বদআকিদা হিন্দুইয়ার ডাগদি বসবাস গরে, ইয়ান হিন্দুইয়ার ঘর, ইয়ান বদআকিদার ঘর। তে এন্দিয়ের বউও কিন্তু সুন্দর দে, অপূর্ব সুন্দর। তে বতাকি দে ইতাত্তে, এন্দিয়ের বউ জোকিয়াল অইয়ে। মানে ইতারাত্তে ঘরত বউ থাইলে মাইনষর ফোয়া জোকিয়াল, এত্তর বদমাশ। ওয়াবি অলে এত্তর বদমাশ। ঘরত বউ থাকিলেও মাইনষর ফোয়া জোকিয়াল। তই একদিন হদ্দে, চলো এক জাগাত বেড়াইতাম যাই, ফাআরি জঙ্গল অইবো। তো বন্ধুত্ব আছে দে বেড়াইতে ফারি। চলতে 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 ইতারার গোড়া নরম অই গিয়ে গই। তাইও ফিছে ফিছে দুঁরের। যাইয়ারে হদ্দে, তোঁয়ারার গোড়া তো তোঁয়ারারে টানি ন ফারের। তুই আঁর লয় আই ফেলা। ইন কৌশল গরেদ্দে। জামাইরে হদ্দে, তুই আঁর লয় আই ফেলা। হদ্দে না, আঁই তোর লয় যাইত ফাইজ্জুম, কিন্তু আঁর বউ তো গোড়া চালাইত ফাইত্তো ন। তে হদ্দে এক কাম গর, তোর বিবিরে আঁর লয় দি ফেলা, তুই গোড়া ইবা চালা। তে বিবিত্তু ফুছার লইল, তুই যাইবা না, ইতার লয় উড়িবা না? হদ্দে না, আঁই ন উইট্টুম, আঁই ইতারে ভালা গরি চিনি, ইতে লফট, লম্পট। ইতে নুনু ফান হদ্দেরি, জামাই বউয়ে। ইতে লম্পট, বতাকি দে মানি লম্পট। হদ্দে আঁই ইতার লয় উইট্টাম ন। তই হয় দে, তোঁয়ারা আঁরে বিশ্বাস গরো। সফরর মাঝে আঁই তোঁয়ারার সাহায্য গইত্তাম চাইদ্দি। তোঁয়ারা আর অইন্য কিছু ন ভাইব্বো। তো বউ হদ্দে এক্কান শর্ত দিয়ো। কি? হদ্দে তুই কিয়ারে সাক্ষী মানো, আঁরার লয় হনো বদাচরণ, খারাপ আচরণ ন গরিবে দে, এডিল্লা কিয়ারে সাক্ষী মানো, তইলে তোঁয়ার লয় উইট্টুম। হদ্দে এডে ফাআরর ভুতর হারে ফাইয়ুম, হনো মানুষজন নাই, হারে সাক্ষী গইজ্জুম? হদ্দে হযরত বড়পীর সাব, হযরত সৈয়দনা আব্দুল কাদের জিলানীর নাম উইন্নো না? হদ্দে উইন্নি। হদ্দে এইবারে সাক্ষী মানো, বউ হদ্দে, এন্দুইয়ের বউয়ে। হার বউয়ে? এন্দুইয়ের বউ হদ্দে, হযরত আব্দুল কাদের জিলানী বড়পীর সাব হুজুররে সাক্ষী মানো। হদ্দে ইন তামাশা গরদ্দে না। ইবা মারা গেইয়ে দে 100 বছর অইয়ে। ইবারে হডিক্কা গরিয়েরে আঁই সাক্ষী মাইনতাম? হদ্দে না, ইবার নামর উত্তুই সাক্ষী মানো। ইতে অপারগ অইয়েরে হদ্দে আঁই সাক্ষী মানিলাম, বড়পীর সাব হুজুররে সাক্ষী গরি হইদ্দি, তোঁয়ারার লয় হনো খারাপ আচরণ গইত্তাম ন। এহন বউ উইট্টি তার লয়। গোড়া চলতে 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 এক পর্যায়ে ঠাস গরি হোম মাইজ্জে দে ইতে ওই এন্দুইয়ের হল্লা ফেলাই দিয়ে। এন্দুইয়ের হল্লা ফেলাই দিয়ে। এন্দুইয়ের হল্লা যেত্তে ফেলাই দিয়ে, দুই টুরা ফরি গেল। বউ হানতে হানতে ফিছেদি ইক্কা ইক্কা চার, ইক্কা ইক্কা চার। তো হদ্দে, তুই ইক্কা ইক্কা হারে চাইতে লাইগ্গো দে, এদিক ওদিক হারে চাইতে লাইগ্গো দে? হদ্দে হযরত বড়পীর সাব হুজুররে চাইদ্দি। হদ্দে ইবা মারা গেইয়ে দে এক সপ্তাহ, এক মাস, 100 বছর অইয়ে। তামাশা গরদ্দে না, ইবা আইবো না? হদ্দে না, বড়পীর সাব যেবা আইবো, ইবা আঁরে সাহায্য গরিবো। এন হইতে ফিছেদি দেখেদ্দে দুইজন মানুষ মুখত মাঝে নেকাব ফরা, গোড়া লইয়েরে দ্রুত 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 আইগিয়ে, আইয়েরে ফিছেদি উগ্গো সঙ্গী আছে, সঙ্গী ইবার নাম গোলবাহার শাহ, ইবার নাম মোহাম্মদ গোলবাহার শাহ। হদ্দে উগ্গো হোম মার, এন হোম মাইজ্জে দে, ওই বতাকি দে ওয়াইব্বেরে ঠাস গরি হাড়িয়েরে হল্লা ফেলাই দিয়ে। হল্লা ফেলাই দনর ফরে গোলবাহার শাহরে হদ্দে, এবেলা এ গোড়া উয়ারে, এ গোড়া উয়ারে তিন্নো সোয়ার দে, গোড়া ফিরক আঁরার লয় ফিছমিক্কে। সোয়ার দিয়ে দে গোড়ারে, ফিজ্জে ফিজ্জি। ওই বতাকিদের গোড়া বেলে মেইফা ফিছেদি আইয়ের, হুজুর তারাও আইয়ের। আস্তে আস্তে এন্দুইয়ের হল্লা ফেলাই দিয়ে দিয়ে দেশি। আইয়েরে হদ্দে হল্লার ইয়াদ্দ ধররে জোর গর। জোর গইজ্জে, গোলবাহার সাবরে হদ্দে জোর গর, জোর গইজ্জে। হুজুর, বড়পীর সাব কেবলা, আতিক্কা ফু, উগ্গো ফুক দেওনর ফোঁয়ারে ফোঁয়ারে মানুষ ইবা জিন্দা অইয়েরে উডি গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى. السلام نور چشم انبیاء. উডি গেইয়ে, তারা জামাই বউ দুনোজনরে ছাড়ি দিল। তারা গোড়া দুনুয়া লইয়েরে গেলগই, ওয়াইব্বের গোড়া ইবা লই গেলগই। তই বাদশা রঞ্জিত সেনর হাছে বিচার গেল। গোড়া যেত্তে ফিরি আইস্যে, মানুষ ন আইয়ে, নিশ্চয় মানুষ ইবারে তোঁয়ারা কতল গইজ্জো। ইতারা বিচার দি, ওয়াইব্বার উষ্টি গুষ্টি বিচার দি, তোরা কতল গইজ্জো। হদ্দে না, আঁরা কতল ন গরি। তারা ঘটনা বেগ্গিন হইয়ে। হদ্দে আচানক মানুষ যিন আইস্যে, ইনরে হাড্ডলি লাইগ্যে। হদ্দে এই বর্তমানে গুলবাহার শাহ বাঁচি আছে, ইবার ডইল্যা লাইগ্যে। তহন ওই গুলবাহার শাহরে তারা ডাইক্যে, বাদশায় ডাইক্যে। ডাকিয়ারে হয় দে, এই ঘটনার সত্যতা বয়ান গরো। হদ্দে ফিছদি কুত্তা উল্টাই দি হয় দে, আঁর ফিডিত তিন্না সোয়ার চ। হদ্দে ইন হার সোয়ার? হদ্দে ইন হযরত বড়পীর সাব কেবলা আঁর ফিডিত সোয়ার দিয়ে দে। এই ওয়াইব্বার ঘোড়ারে দে, মাইয়াফুয়া ইবার ঘোড়ারে ফিরাইবাল্লাই সোয়ার দিয়ে দে আঁর ফিডিত, কিন্তু ঘোড়া ফিরি গেইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ফিডিত সোয়ার ইন বরি দি দেখা দিয়ে। হদ্দে মাইয়াফুয়া ইবার জামাইরে ওয়াইব্বা হাডি ফেলাইয়ে। মাইয়াফুয়া ইবারে কি নাম হয় দুষ্টামি গরিবাল্লাই। কিন্তু মাইয়াফুয়া ইবা বড়পীর সাব হুজুররে সাক্ষী মাইন্যিল। এই বড়পীর সাব হুজুর আইয়েরে আঁর উদ্দা উঁয়ারে লইয়েরে তারারে এ সুন্দর সহযোগিতা গইজ্জে। 100 বছর অই গেইয়ে, বড়পীর সাব দুনিয়াত্তুন গেইয়ে গই দি। 100 বছর ফরেও বড়পীর সাব হুজুর আইয়েরে সাহায্য গইজ্জে, বড় গরি হঅ, সুবহানাল্লাহ। উঁয়ারে উঁয়ারে হাজার হাজার হিন্দু বড়ুয়া, ইতারা বেগ্গুনে কলমা ফড়া শুরু গইল্লো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তার মানি এ আল্লাহর অলি অলর কেরামতরে হিন্দু সুদ্দুর বেশি জানে। জানে না ন জানে? মাজারর ঢাকদি যাতে উগ্গা সালাম অইলেও দে, এক জোড়া বাত্তি অইলেও দে, ওয়াইব্বে দে না? রওজন সুলতানপুর আইলি, হযরত এজাবতুল্লাহ শাহর মাজার নামি যন ন ফরে। আইচ্ছা, আঁটি আইয়্যে রাতি। আঁটি ফছিন্দি মসজিদর ইন মইধ্যে লুডি গেইয়ে গই। মইধ্যে উদোদি গসর, গসর, গসর মাথা বেড়ে বেড়ে মারের। আঁটি ও, ও ডাক ছাড়ের। আজি ফাইজ্জা অল গুস্সায় থাই ন ফারি, হদ্দে ওডা মইত্যে নাম। আঁটি তোরে ফিডিত গরিয়েরে মাজারর সামদি নিতু ন। তুই নাম। ইতে অবার ন নামে। ইতে ন নামে। হদ্দে এনে দলা মাইজ্জুম দে ইত্তিরে মাথা চুল গরি ফেলাইয়ুম। নামিবি নে ন নামিবি? বেগ্গুনে লাডি সোডা লইয়েরে ইতে নাইম্মি। নাইম্মি মত্তর আঁটি উডি উডিয়েরে গুর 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 যাই মাজার উজু গেইয়েরে সরতান তুলি কুক গরি উগ্গা সালাম দিল। মাজাররে সালাম দে, সরতা তুলিয়েরে। সালাম দি গুর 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 যাই হযরত সাদুল্লাহ শাহর মাজার ফার অই গেইয়ে গই। ইতার উগ্গা মাজার আছে উড্ডো দি। ইবা হযরত সাদুল্লাহ শাহ। ইবার মাজার ফার অই যাই, ফোলর আগদি গরি আঁটি লুট্টি। তে যাইয়েরে ফিডর উট্টিও, আঁটি গুর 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 যার গই, আর মারন ন ফরে ফান। ইয়া চাইরঠেঙ্গা জানোয়ারে কবরওয়ালারে সম্মান গইজ্জে না ন গরে? চাইরঠেঙ্গা জানোয়ারে তো কবরওয়ালারে সম্মান ন গরে? আঁই একদিন মইশখালীত্তুন ওয়াজ গরি আইর, মইশখালীত্তুন। সাদি চন্দনাইশ, না, ফটিয়া। হযরত শাহ সনিলর মাজারর সামনে মানুষ 20-50 জন, 100 জন, 200 জন অই গেইয়ে গই। কিরে, কিরে, কিরে? সাদি গোডা রোডর মাঝে রক্ত, বাঘ উগ্গা ট্রাকওয়ালায় ডলি দিয়ে দে। কে হত্তর? হদ্দে জঙ্গলর বাঘ হযরত শাহ সনিলরে সালাম গইত্তো আইয়্যে দে। এ ট্রাকওয়ালায় মারি দিয়ে দে। বাস চোগে দেইক্কি দি। আঁই মইশখালীত্তুন আইদ্দি। তো রাইত 3টা বাইজ্জে। জঙ্গলর বাঘে, জঙ্গলর বাঘে। হযরত বিসমিল্লাহ হুজুরতারা ফাআরর ভুতর রিয়াজত গইজ্জে দে, এডে বাঘ ভাল্লুক ন আছিল? বাবাজান কেবলা, হযরতে গোলাম রহমান শাহ সাব কেবলা গাউসুল আজম। ইবা যেডে যেডে কিরামর ফাআরত, কিরামর ফাআরত মাইজ্জে, এডে রিয়াজত গইজ্জে দে, এডে বাঘ ভাল্লুক সইন অইদ্দে। আল্লাহর অলি অলরে চাইরঠেঙ্গা জানোয়ারে সম্মান গরে, কিন্তু এই দুইঠেঙ্গা জানোয়ারে ন গরে। নাম হইদ্দে বদনী বড় বাড়ি ন আছে, পশ্চিম সরফভাটা বদনী বড় বাড়ি ন আছে। এ বাড়িত্তুন এত এত সেলা সেলা গো দুইটি। সেনজির মাঝে আঁই অবাজি তারা চিবি মরি যাইবি। রওজনত্তুন উঠি দি। মাজারর ইতে আইস্যেরে আঁই নামি গেলাম। ট্যাক্সি যাইয়েরে আল্লাহ তিয়াই রইয়ে। ফোল ফার অইয়েরে বদনী বড় বাড়ির মানুষ ইন ওয়াবি, এ দুনুয়া। ইতারা বাড়ি সুন্নি, ইতারা বাড়ির ঢাকদি এরি। তে এই দুনুয়া আঁরে হদ্দে, অনে এডে নামিলেন কা? আঁই দে হযরত আল্লাহর অলিরে সম্মান গরিবাল্লাই। হদে ইন কিতাবত আছে না? আঁই দে কিতাব হন্নো হইলে তুই খুশি অইবি। হন্নোর নাম হই ফেল উগ্গো, ইবাত্তুন দলিল দিয়ুম। সাদি ইতাল্লাই আর বাড়াবাড়ি ন গরে, এত আর গো, দোনো জনে চিপ দিলে কিন্তু আঁই এনে মরি যাইতাম। মানে ওয়াবি অলে অত ডঁর অই যাইবো। আঁই নঈমী সাব হুজুরত্তু চলিলাম তো জোর। আঁরার সুন্নি মুলবি বেগ্গুন ফুয়না ফুয়না ওয়াবি এত সেট্টা কা। হদে ওডা ফাখানার ফিছদি কচু উডিলে ইবারে বল দঅন ফরে ন। ইবা এনে বড় অই যাইবো। ইবা এনে বড় অই যাইবো। খাসারা খাইয়া গরু ইন মোডা ন কি? ইনরে ফিডিবেল্লা সুবিধা অইবো কবরর ভুতর। আর মোডা গরন ভুতর। এনে মোডা গরিবো বলে 70 গজ মোডা গরিবো শরীলরে ফিডিবেল্লাই। ওয়াবিরে মোডা গরন ভুতর দুরুন মারা শুরু গইত্তে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। হুজুর কেবলা, বড়পীর সাবর দরবারত এক বুড়িয়ে ফোয়া উগ্গা আনি দিয়ে। হদে হুজুর, আঁর ফোয়াউয়া অনরে দিলাম দে। অনে ভিতরে বারে জাহেরে বাতেনি বেগ্গিন আঁর ফোয়ারে দি দিবেন। হদে আইচ্ছা ঠিক আছে। তে খেদমতর মাঝে রইয়ে। বউত দিন বাদে বুড়ি আইস্যে দে। দেখে দে ফোয়া বলে ফুয়ানা ছনা খার। ছনা ফুয়ানা ফুয়ানা হঁরাই হঁরাই ছনা খার। বড়পীর সাব হুজুর কেবলা কুরার মাংস দিয়েরে, গোস্ত দিয়েরে ভাত খার। তে হদে, হুজুর, আঁর ফোয়াউয়া অনরে দয়া গরি দিলাম। অনে কুরার গোস্ত দি ডঁর ডঁর কুরার গোস্ত দি ভাত খাইতা লাইগ্গুন। আঁর ফোয়াউয়ারে ফুয়ানা ফুয়ানা ছনা চাবাইবাল্লাই দিয়ুম। হদে আচ্ছা না, হদে আইচ্ছা। এই আতিক্কা বলে বড়পীর সাব হুজুরে উগ্গা ফুঁ দিয়র, ওই কুরা ইবা বলে ফুরাফুরি তাজা অইয়েরে ডোঁরের বলে, কুরা ইবা ডোঁরের। কুরা ন ডোঁরে নে? ডোঁরে। অথচ কুরার ঝরাই দিয়ে দে রক্ত ইন মেডির লই মিশি গিয়ে, ঠিক নে বেঠিক? রক্ত ইন ইবার ভুতরে আর আছে না? নাই। ইবার চামড়া ছুলি ফেলাইয়ে দে, ফরি ইন কুত্তায় টুত্তায় নিয়েরে খাই ফেলাইয়ে, ঠিক নে বেঠিক? ইবার গোস্ত ইন টুকরো টুকরো গরি, মরিচ দি, মসল্লা দি রাঁধিয়েরে টুকরো টুকরো গরি ফেলাইয়ে। ইন বেগ্গিন ছিডা ছিডি অই গিয়ে দে। বড়পীর সাব হুজুর উগ্গা ফুঁ দঅনর দেরি নাই। কুরা ইবা তরুতাজা অই গিয়ে। হদে বুড়ি, এডিল্লা যেন্দিল্লা তোর ফোয়া, মরা কুরারে ফুঁক দিলে জিন্দা অই যাইবো গই। গোস্ত ছিডি গিয়ে দে, ফরি ছিডি গিয়ে দে, রক্ত ছিডি গিয়ে দে। কুরারে আঁই জিন্দা গরি তোরে দেখাইলাম। তোর ফোয়া যেডিল্লা, এডিল্লা যেদিন, এডিল্লা ফুঁক দিলে মরা জিন্দা গরিত ফারিবো। এদিন তোর ফোয়ায় কুরার গোস্ত খাইত ফারিবো। এই ফইয্যন্ত রিয়াজত গরিবাল্লাই ফুয়ানা ছনা খন ফরিবো, বড় গরি হঅ। ইন বড়পীর সাব হুজুর কেরামত হইদ্দে ন। যাইয়েরে দোয়ান এক্কানত বইস্যে, হোটেল। 2-4 হাজার ডিম, 2-4 হাজার। ইজাই ফেলাইয়ে দেরি, বড় বড় হাঁসি গরিয়েরে ইজাই ফেলাইয়ে। তে আতিক্কা হুজুরে হদে, হা, এই ডিমুনর ভুতর হদুগুন কুরা আছিল, ইন চা বেগ্গুন কুরা অইতো। এই ডিমুন ইজাই ফেলাইল দে না। এন হইয়েরে উদে কুরা উজো চাইয়ে দে। এই ডিমর ভুতরত্তুন বলে ফুরুত, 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 ফুরুত বাইর অর দে হাজার হাজার কুরার ছবি এখন। তে মরা জিন্দা গরন, ইয়ান গাউসে পাকর বলে ন্যূনতম কেরামত। 24,000 কেরামতর ভিতরে একবারে ছোড কেরামত অইয়ে দে, মরারে জিন্দা গরি ফেলন। উম্মতি কা আম্বিয়ায়ে বনি ইসরাইল। হদে, বনি ইসরাইলর নবী অলত্তুন আঁর উম্মতর কেরামত শক্ত। বনি ইসরাইলর নবী অলত্তুন আঁর উম্মতর কেরামত শক্ত। ইন হতা খেয়াল গরন অনরা। তইলে এই হুজুরে গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, ইবা হুজুরর দরবারত ফন্না ফরার। যাইয়েরে নেজামিয়া মাদ্রাসাত বাআদ্দি থিয়াই রইয়ে, বই লইয়েরে এনে থিয়াই রইয়ে। ন হদ্দে হুজুর, আঁই মাদ্রাসাত আইস্যি, বউত দূরত্তুন আঁর মায়ে টিঁয়া ফইসা দিয়ে, অনে আঁত্তুন টিঁয়া লঅ, ভর্তি খরচ, কিতাব দেঅ, কিচ্ছু ন হঅ। উয়া লই দিন মইজ্জে বরে মাঠত থিয়াই রইয়ে। আল্লার অলি অলর ফরিচয় আল্লায় দি ফেলায়। আতিক্কে হানর ভুতরে এলহাম অইয়ে, আওয়াজ অইয়ে, এই নেজামিয়া মাদ্রাসার ছাত্র শিক্ষক, কি চাইলি দেরি ন গইজ্জো, তাড়াতাড়ি গরিয়েরে আল্লার অলিরে জাগা গরি দিও। তাড়াতাড়ি গরি আল্লার অলিরে, এই চঅ, আল্লার অলি দিয়েন আল্লার কুদরতর জবানে স্বীকৃতি দের। আল্লার অলিরে তাড়াতাড়ি জাগা গরি দিও, বড় গরি হঅ সুবহানাল্লাহ। এডে মাদ্রাসার ভুতর যারা আছে, ইতারা হদ্দে আচ্ছা, এডে অলি হন অইবো? এডে তো আঁরা বেগ্গুন বলি অলা না। অলি তো হনে কেউ নাই। তে অলিরে অলিয়ে চিনে দে। অলি রা অলি মিশনাখ। অলিরে অলিয়ে চিনে। ইয়ান হযরত বায়েজিদ বোস্তামি হদ্দে, অলি রা অলি মিশনাখ। অলিরে অলিয়ে চিনে। তখন এই মাদ্রাসার ওস্তাদ যিবা, ইবার নাম হযরত আল্লামা আবু সাঈদ মাখজুমি রহমতুল্লাহ আলাইহি। ইবা হদ্দে এডে অলি নাই, বাআর দি আঁই এক্কেনে যাই চাই। উডানর মইধ্যে যাইয়েরে দেখেদ্দে, জব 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 ঘামের উয়াল নদীর মইধ্যে, সুন্দর দে এ সুন্দর ন। তে ফুসার লইলদে, অ বাচ্চা, অনর নাম কি? হুজুর, আঁর নাম আব্দুল কাদের। অনর বাফর নাম? আবু মুসা সালেহ জঙ্গি রহমতুল্লাহ আলাইহি, মারা গিয়ে দে। অনর মার নাম? আঁর আম্মাজানর নাম উম্মুল খায়ের ফাতেমা। অনর বংশ? এন হইতে হুজুরে হদ্দে, আনাল হাসানি ওয়াল হুসাইনি। আতিক্কে বাক গরি বুগুল্লা বেড়াই ধরি, খোয়ালর মইধ্যে চুমার উঅরে চুম খাদ্দে, চুমার উঅরে চুম খাদ্দে। আল্লাহ রে, আল্লাহ, উগ্গা আওলাদে রসুল চাইবাল্লাই মানুষ হাজার হাজার মাইল দূরত্তুন গাড়ি লই, ঘোড়া লই বসবাস গরে হোটেলত ফইজ্জন্ত আওলাদে রসুলরে এক নজর চাইবাল্লাই। অ খোদা, তুই উগ্গা খাঁটি আওলাদে রসুল আঁর ঘরর দুয়ারত কেনে আনি দিলি? আল্লাহ, তোর জবিনত্তুন দে আঁর খোয়াল ডঁর অইয়ে, সইদা দিবার জাগা অত ন দেখির। আল্লাহ, তোর শুকরিয়া কেনগরি আদায় গইজ্জুম? আওলাদে রসুল ফাইয়্যি দে, বড় গরি হঅ, সুবহানাল্লাহ। আওলাদে রসুলরে আল্লার অলি অলে ইজ্জত গরে নে ন গরে? ইবা আওলাদে রসুল অইলে অইবো, ইবারে ইজ্জত গরন ফরিবো। অলি আল্লাহ অলে আওলাদে রসুল ইজ্জত গরে। আওলাদে রসুল ইবা অলি ন, ইবা আওলাদে রসুল, ইবা যেন তেন ন। হডিল্যা? ইয়াকুতাতুন হাজারুন লাইসা কাল হাজার, মুহাম্মাদুন বাশারুন লাইসা কাল বাশার। হদ্দে আওলাদে রসুল, ইয়াকুত ফাত্তরও ফাত্তর, রাস্তা দিয়েরে রাস্তা বাইন্ধি দিয়ে ইনো ফাত্তর, কিন্তু ইয়াকুত ফাত্তরর লয় রাস্তার ফাত্তরর লয় মিল আছে? ইয়া হদুনে হদ্দে, ওমা, আওলাদে রসুল দাড়ি নাই, ওমা, আওলাদে রসুল দাড়ি নাই। ওডা বেআক্কল। দাড়ি ইন তো সামান্য জিনিস, ঠেঙ্গর তালু লইতে মাথা ফইজ্জন্ত আওলাদে রসুলর ওজন দিলি, দাড়ি ইন কি ইনর ওজন উয়ান অইবো না? ইবার ঠেঙ্গর তালু লইতে মাথা ফইজ্জন্ত স্বর্ণ, ইবা আওলাদে রসুল, ইবা জোহরাফ উচ্চা জোহরাফ, জোহরাফে হঁত দিলি মরে, ছাই হঁত দিলি বাঁচি ন থাকে, ছাই হঁত দিলেও মরে, বিষ এক্কুয়াইন্যে। আওলাদে রসুলর শানত বেয়াদবি গরদ্দে, ও তো দাড়ি লইয়েরে, আওলাদে রসুল দাড়ি ন রাখিলেও বদমাশি ন গরে, আওলাদে রসুল দাড়ি ন রাখিলেও মাইনষর মসজিদর টিয়া চুরি ন গরে, মাদ্রাসার টিয়া ডাকাতি ন গরে। তোরা দাড়ি রাখিয়েরে মাইনষর ফোয়ারে বদমাশি গরস, মসজিদর টিয়া মারিয়েরে ঘর বাঁধস, মাদ্রাসার টিয়া মারিয়েরে মার্কেট বাঁধস, তোরার দাড়ির হনো মূল্য আছে না? দাড়ি তো রবীন্দ্রনাথ ঠাকুরত্তু আছে। ও, রবীন্দ্রনাথ ঠাকুরত্তু দাড়ি নাই? ইতা দাড়ি গিট্টে দিত ফারিবো। নিচর গিন উঅরগিন গিট্টে দিত ফারিবো। ইনর দাম আছে না? ইমানদার দাড়ির দাম আছে না? বন্ধু, আওলাদে রসুল দাড়ি নাই। একবারে ফতোয়া মারো, দেন না। আজি আঁরে উগ্গুয়া ফোন গরেদ্দে। হদ্দে অনে তো একজনরে বেহেস্ত দি ফেলাইলেন। ইয়াতে বে জিয়ালত। তা হদ্দে জিয়ালত যন কিয়ান বেহেস্ত ন যনর দলিল? ইমাম আবু হানিফা জিয়ালত ফইজ্জিল, ইমাম শেরে বাংলা হুজুর জিয়ালত ফইজ্জিল, এতাল্লাই জিয়ালত যাইলে কি বেহেস্তত ন যনর দলিল নি? ফতোয়া মারা দে না এডে। ইমাম শেরে বাংলা কেবলা কাবারে ওয়াবি অলে যে হনো সমত মইধ্যে কেস গইত্তো দে এক্কান দুইয়ান ন, 200-400, 200-400 কেস গইত্তো। বাদি গাছর টেনা ভাঙ্গিয়েরে কেস গইত্তো। কিল্লাই? ইবার তো হনো সংগঠন ন আছিল। আজি আঁরাত্তু ইসলামী ছাত্র সেনা সংগঠন আছে, ইসলামী ফ্রন্ট সংগঠন আছে, গাউসিয়া কমিটি সংগঠন আছে। অল দেখাইছে উগ্গো, দুনিয়া লাল গরি ফেলিবো, ঠিক না বেঠিক? আঁর ইমাম শেরে বাংলার তো হনো সংগঠন আছিল না। মিজিয়া অলে আরো হষ্ট বেশি দিয়ে বলে হদ্দে। হদ্দে ওয়াবি অলত্তুন ঘাট মোল্লা অলে আরো হষ্ট বেশি দিয়ে। শেরে বাংলা হুজুর কই। তে ইবারে জিয়ালত দিয়ে। হনো এক্কান কেস এরি। জিয়ালত দারোগা বলে দেখি মাত্র দুনিয়ার ঠেঙ্গর উঅর ফরি খুব হাঁদা শুরু গইল্লো। জিয়ালত দিয়ে দে, এডে আঁর মওলা ওয়াকারুদ্দিন সাবরে জিয়ালত দিয়ে। ওই আর ফটিয়ার ঘটনা। ফটিয়ার মইধ্যে ইতারা শেরে বাংলা লই মোনাজারা গরিবো, মোনাজারা গরিবো হই হইয়েরে বউত দিন সিল্লেইয়ে। শেরে বাংলা হুজুর গেইয়ে দে 10টা বাজে দিনর। এই থানা মইরা, থানা ফটিয়া, থানা মইরা হয় দে ইন মইধ্যে। 10টাত্তুন জোহর অক্ত, জোহর অক্তত্তুন আসর অক্ত, আসর অক্তত্তুন মগরিব অক্ত। এই ফইজ্জন্ত ওয়াবি অল ন আইয়ে। তই হুজুরে হদ্দে, মিলাদ কিয়াম গরি দেও। চলো আঁরা যাই গই। যাইতে সময় বলে মওলা ওয়াকারুদ্দিন সাব গেইয়ে, জামিয়ার প্রথম প্রিন্সিপাল। চলো আঁরা যাই গই। যাইবার সময় মানুষ কিছু চন্দনাইশ উজো যারগই, কিছু কেলিশহর উজো যারগই। ইতারা ফইট্টা অলে অলে ছাদর উত্তুন ফাত্তর মারের, ফজল করিম নামে একজন সদরে গুলি গইজ্জে দে, দোনালি বন্দুক দি, ট্রাকর মইধ্যে দুইজন উয়ারে উয়ারে শহীদ অই গিয়ে সুন্নি। শেষ প্রান্তে ছত্রভঙ্গ অই গেল গই। এই দাঙ্গা পুলিশ টুলিশ আইস্যে। ইতারা যিন্দি ফাইজ্জে ইন্দি যেদ্দুর গরন ফরে গইজ্জে। নইলে ওই ওয়াবি অলে এই অনর মাদ্রাসাত অইন লাগাই দিয়েরে বেড়ার মাদ্রাসা এক্কান ফুরি ফেলাইয়ে। সুন্নি অলে ফুরি ফেলাইয়ে হইবার লাই এরি। মাদ্রাসা এক্কান ফুরি ফেলাইয়ে। তে কেসর আর ইতারা তো মার্ডার কেসর, কেস অই গিয়ে গই, মার্ডার কেস। ইতারা কেস গইজ্জে দে, মওলা মুসা মুজাদ্দিদি সাবত্তে 7 হাত লাম্বা ফঅরি আছিল। ইবা কেরাসিনর ড্রামর মইধ্যে ভিজাই রাইন্নি, ইবার মইধ্যে অইন লাগাইয়েরে আঁরার মাদ্রাসাত মেলা দিয়েরে ইবা ফুরি গিয়ে। ইন ফুরানা ইতিহাস। অনরা ইন উনিলে আঁই মরিলে ইন হইন্নে ফাইতা ন। ফুরি গিয়ে। তহন তারা দিল দে ফোড়ার কেস, ইন্দি অইল দে murder case. Case দুনো মিক্কাত্তুন অইয়ে। তে কেসর মইধ্যে, অনর, তারার কেসর মইধ্যে, তারাত্তুন অ্যারেস্ট অইয়ে, ইন্দি শেরে বাংলা হুজুর, মওলা ওয়াকারুদ্দিন সাব, বড় বড় ফটিয়ার কিছু আলেম অলর কেসর মইধ্যে জিয়ালত গিয়ে। জিয়ালত দিয়র এডে এই কেসর মইধ্যে যেবে রায় দিয়ে, ইবারে হদ্দে, এনে এডিকে জজ্জে, এই জজ্জে, জজরে হদ্দে শেরে বাংলা সাব, জজ্জে, এই জজ্জে, তোর কলম দিয়েরে আঁরে জিয়ালত দে, আজিয়া মগরিব অক্ত অইবার উয়ারে উয়ারে আল্লায় তোর বিচার গরিবো, আল্লায় আঁরে তোর বিচার দেখাইবো। আঁই জিয়ালত যাই গই। জিয়ালত গিয়েরে বলে জিয়ালত দারোগা ইবা হুজুরর কদমত ফরিয়েরে হাঁদা শুরু গইজ্জে। হাঁদা শুরু গইল্লো। হাঁদিয়েরে হুজুর তারারে ভিআইপি ব্যবস্থা গরি দিল। এই জেলখানার দারোগাত্তে ক্ষমতা আছিল। জেলখানার চাইরোদি মাইক থাকি, জেলখানার ভুতর শেরে বাংলা সাবরে দিয়েরে ওয়াজ দি ফেলাইয়ে। যেত্তে শেরে বাংলা সাব ওয়াজ গরের, কোর্টর ফারত্তুন মানুষ নামের, উইক্কেত্তুন মানুষ নামের, লাল দি লাল অই গিয়ে গই মানুষ, কিন্তু হুজুররে ন দেখের। হদ্দে হুজুর হডে, হুজুর হডে? হদ্দে হুজুর জিয়ালত দিয়ে, জেলখানাত্তুন হুজুর ওয়াজ গরের। শেরে বাংলা হুজুর। তহন মানুষ গরম অই গেল গই, বেশি গরম অই গেল গই মানুষ, গরম অই গেল গই। এহন এই ফজল কাদের চৌধুরী সাব ইন উইন্নি, ফজল কাদের চৌধুরী বেশি দায়িত্ব শেরে বাংলা হুজুরর। উনিয়েরে ইবা আইস্যে। আইয়েরে মানুষ ফালাফালি গরের, চচরও মারি ফেলাইবো, বাসা ভাঙ্গি ফেলাইবো। শেরে বাংলা হুজুর কেনে জেলত দিলু, ইবা হড়িয়ার জজ, ইবার বাসা বাড়ি ভাঙি ফেলাইয়ুম। কিন্তু ইনি ফজর হাস দিল, হদ্দে ওরা, তোরার শরীর আর আঁর শরীর বেশ কম নাই। আঁই হদ্দুর লম্বা গো, তোরা তো আঁর এক হাঁডু অতি ন। আঁই মারি ফেলিম দে তেরে উক্কুয়া ছাড়া, তোরা ন মারিস। এক হইয়ন মানুষ সিধা অই গিয়ে বেক্কুন। আঁই মারি ফেলিম দে উক্কুয়া ছাড়া হদে, তোরা ন মারিস। তখন গেইয়্যে, জজর বাড়িত গেইয়্যে, দেখে দে জজর বাড়ির টইন এক্কানও নাই। আতিক্কে ঘূর্ণিঝড় উগ্গুয়া আইয়ের বলে ঠাস, ঠাস, ঠাস। অস্ট্রেলিয়ার ডাঁডো ডাঁডো টইন বেগ্গিন খুলিয়েরে লই গেইয়্যে গই। এক্কান টইন যাইয়েরে বলে জজর ফোয়ার ঠেং বেড়াই ফইজ্জে দে ঠেং দুই টুরো অই গেইয়্যে গই। এহন জজর ফোয়া ইবারে লইয়েরে ভিতরে মেডিকেল। জজে বাসাত আছে, মেডিকেলত দিয়েরে ডাক্তার অলরে হইয়্যে, ডাক্তার অলে হদ্দে, "ও আঁরা ইবারে তো হনো রহমর অঁশ গরি ন ফারির, ইবারে বেরাম মান তো কেন বদদোয়ার বেরাম ফাল্লার।" জজে হদ্দে, "টিয়ার উঅর টিয়া যক, আঁই তোরার কদমত ফইজ্জুম, আঁর ফোয়া ভালা গর।" জজর হাঁদানি ইবা ন ধরের। শেরে বাংলা যেত্তে ফজল কাদের চৌধুরী জজর বাসাত গেলই, ঠেং চাই বেড়াই ধরি গুজরি হাঁদি হদ্দে, "বাপ, আঁরে এক্কানা ইমাম শেরে বাংলার দরবারত লই যও, আঁই ইবারে চিনি ন ফারি, আঁর হলম দিয়েরে ইবারে জেলত দি, আঁর হলম দিয়েরে আঁই ইবারে এত্তুন ছুড়াই লই আইস্যুম।" ইয়ান শেরে বাংলা হুজুরর দরবারত যেত্তে গেইয়্যে হদ্দে না, চৌধুরী সাব অনে কিল্লাই আইস্যন দে? জইজ্জারে বাইর গর, ইতে ভন্ড জইজ্জে। ইতে ঘুষ হাইয়্যে জইজ্জে, বাইর গর ইতারে। আতিক্কা কদম চাই বেড়াই ধরি হদ্দে, হুজুর, ফোয়া ছা অনত্তু আছে। আঁই ভুল গইজ্জি, আঁই জীবনত আর ভুল গইত্তাম ন। আঁই অনরে বাইর গরি দিয়ুম। হদ্দে, তুই বাইর গইল্লে অইতো ন। তুই আবার ওয়াবি অলরে ডাকি, ইতারার সামনে মজলিস কুরই। আঁই নির্দোষী, সুন্নি আলেম অল নির্দোষী। এড়িলে তোর হলমে লেখি দিলে তুই বাইর অইয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। তুই আঁরে ডাকিয়েরে বাইর গইল্লে বাইর অইতাম ন। কেন আলেম আছিল ইমাম শেরে বাংলা সাব, আঁরার লাই হত বড়। আজিয়া যে শেরে বাংলা হুজুরে বিভিন্ন দরবারর লাই সনাখানি গইজ্জে, অনর কি নাম হদ্দে দেওয়ানে আজিজ লিক্কি, ইয়ান আঁই হই তো। মাইনষে গেলে হদ্দে দেইক্কো নি আঁর বাজানরে শেরে বাংলা হুজুরে কুতুবুল আকতাব হইয়্যে, আঁর বাজানরে গাউসুল আজম হইয়্যে, আঁর বাজানরে কশফুল কেরামত হইয়্যে। ইয়ান হস, শেরে বাংলা হুজুরর ওরসত তো তোর ওরসত তুই উগ্গুয়া গরু ছল ন উডাইরস। তোর ওরসর মাঝে 50 উডাই তুই উগ্গুয়া ফাডাই দিস না। তোর ওরসর মাঝে 10,000 উডাই তুই উগ্গুয়া ফাডাই দিস না। শেরে বাংলা সাবর নাম্বার বেশি, কিন্তু শেরে বাংলা সাবর ওরসত আঁরার ডইল্যা হতগুন আশেক গরিব অল ছাড়া হনো দরবারত্তুন গরু ছল ন অইয়্যে। এবারর মধ্যে হযরত জিয়া ভান্ডারীর ফোয়া আল্লাহ হাসান জিয়া হুজুররে মওলা হুজুর হয় বেক্কুনে। ইবা 10 লাখ টিঁয়া দিয়ে হুজুরর মাজার গরি বসে। কলিজা ঠান্ডা অই গিয়ে। তেতাল্লা হইতে ইমাম শেরে বাংলা আঁরার লাই বউত বড় নিয়ামত আছিল। বড় গরি হঅ সুবহানাল্লাহ। এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ সামিয়া নূরুন আলা নূর, সালাতুন ইয়া। আবাজান, আঁই হইর উনো। তই হুজুর ঢাকাদি বই বই ফরার। ফরাতে, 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 না, ফরদের চোগুর ফানি ফরের। হদ্দে বাছা, অনর চোগুর ফানি কা ফরের? হদ্দে হুজুর, আঁর উগ্গুয়া মা আছিল, আঁর মাও এন্তেকাল অই গিয়ে গই। আঁরে এতিমর লিস্টির নাম্মান তুলি দিয়ে। এহতাল্লাই হুজুর আঁই হাঁদির। হদ্দে ন হাইন্দো। হনো ফোয়াছা নাবালক থাকতে বাপ মরি গেলে 8 আনা সাহারা আল্লায় লই যায় গই। মা মরি গেলে 16 আনা সাহারা আল্লায় লই যায় গই। এতিম অলর লালন ফালনর দায়িত্ব আল্লাত্তে যায় গই। আ বাছা, তোঁয়াত্তে সুন্নত রসুল আদায় অইয়্যে দে। তোঁয়ার মা বাপ দুনিয়াত্তুন গেইয়ে গই দে ন। আল্লায় তোঁয়ারে আরা গরি কবুল গরি ফেলাইয়্যে দে। ন হাইন্দো তুঁই। আইচ্ছা, তোঁয়ার গালত দুনুরদি খস্য খস্য আড়া কি দেখি দি? হদ্দে হুজুর, হোস্টেলত্তুন ফোয়া অলে প্রত্যেক দিন বিশিদবারে বন্ধ অই গেলে বাড়িত যায় গই, শুক্কুরবারে মার আতর হানা হায়, শনিবারে আইবার সমত মার আতর হানা লইয়েরে আইয়্যি। হুজুর, আঁর বাড়ি তো গিলান শহরত, আঁই থাকি দে জিলান শহরত। হুজুর, আঁই এদ্দুর দূরে ন যাই, আঁই গরি কি, আঁর বই কিতাব লই মসল্লা এক্কান লইয়েরে, অগোর জঙ্গলর ভুতুর যাইগই, জঙ্গলর ভুতুর যাইয়েরে বই বই ফন্না ফরি, টাইমে টাইমে নমাজ আদায় গরি। হুজুর, ফেডর ভুকে খসখসায়, ফেডে ভুক লাগিলে, হইলজা ভটকাইলি, আঁই কি খাইয়ুম? আঁই গাছত্তুন ফাতা ছিঁড়ি ছিঁড়ি, ফাতা ছিঁড়ি ছিঁড়িয়েরে, হচি হচি ফাতার রস খাই দে, আঁর গালর মইধ্যে দুনুডা দি আডা বাজি রইয়ে দে, একমাত্র ফন্না ফরিবাল্লাই এতিক্কিন হষ্ট গইজ্জি দে। বড় গরি হঅ, সুবহানাল্লাহ। ওস্তাদর চোগর ফানি or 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 ফরেদ্দে, অ খোদা, আঁই তো এই মাদ্রাসার মোহতামিম সাব, এই মাদ্রাসার প্রিন্সিপাল, আঁর ছাত্রয় গাছর ফাতা খাইয়ে, আঁই যে খবর ন রাখিলাম, আল্লাহ, আঁই তোরে হালিয়ে চেহারা কেনে দেখাইয়ুম? না, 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 আঁই যার দোষ গইজ্জি, ইবারে আগে খুশি গরিবাল্লাই চেষ্টা গইজ্জুম। এন হইয়েরে হদ্দে, অ বাচ্চা, আঁর বাড়িত এক্কেনা যাইবা নি? আঁই দাওয়াত দিতাম, দুয়া ভাত খাবাইতাম, যাইবা নি? হুজুর, অনর বাড়ি হডে? হদ্দে ওই চন্দ্রঘোনা যাতগই সময় কাঠালি হদ্দে গেলে, দইন মিক্কা যাতে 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 বউত লাম্বা উগ্গা হরে গাছ ফাইবে। ওই হরে গাছ তলে আঁর বাড়ি। তো তুঁই আইবা নি? আঁই হরে গাছ তলে থিয়াই থাইক্কুম। হুজুর, ঠিক আছে, হালিয়া 10টা বাজে আইস্যুম। হুজুর আল্লামা আবু সাঈদ মাখজুমি রহমতুল্লাহ আলাইহি বলে, আর দের ন গরে, বাজার সাজার বেশ গরি লইয়েরে, মরুভূমি দিয়েরে, এক ঠেং গলিলে এক ঠেং তোলের, বালুর ভিতরে এক ঠেং গলিলে এক ঠেং তোলের। রাইতর 3টা বাজি গিয়ে গই, বাজার সাজার লই বাড়িত গিয়ে। যাইয়েরে, আসসালামু আলাইকুম ইয়া আহলাল বাইত, আসসালামু আলাইকুম ইয়া আহলাল বাইত। তিনবার ধরে সালাম দিয়ে। বউ নেলিয়েরে তাড়াতাড়ি দরজা মেলি দি। অ বিবি, তাড়াতাড়ি ঘোঁড়া দি ফেলো। তো চোট টানি ফেলো, ঘোঁড়া দি ফেলো। অ বিবি, সুন্দর গরি ফেডদি ফিডি দি গুরি ফেলো। উজু কালাম বানো, আজি আঁরা দুনোজন কামরা যাইতাম ন। অ বিবি, আজিয়া রান্না বান্না গইজ্জুম দে। আঁর মাদ্রাসার মইধ্যে উগ্গা এন নিয়ামত আছে দে, হনকে চিনি ন ফারে বিবিরে, একমাত্র আঁই বেলায়তর কারণে চিনি ফেলাই দি। আঁর মাদ্রাসাত খাঁটি আওলাদে রসুল উগ্গা আছে, যিবার গাউসিয়তর পতাকা হালিয়া ময়দানে মাহশরর মইধ্যে বিরাট অইবো। অ বিবি, যদি এক গরাস খানা খাবাইত্তা জি দই, বিডার মাইজ্জে আন্নি দই, বিডা ইবার মাইজ্জে সোনার ঘর, সোনার বাড়ি অইবো। বিবিরে, এক অক্ত খানা খাবাইত্তাইল্লি, গাউসিয়তর তাম্বু তলে স্বামী স্ত্রী দুনোজনর জাগা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। গাউসে পাকরে মহব্বত গরিলে বেগ্গিন ফায়। তহন রান্না বান্না গইত্তে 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 সকাল 10টা বাজে যাইয়েরে গাছ তলে থিয়াই থাইক্কে। ওমা, 12টা বাজি গিয়ে ন আইয়ের, 1টা বাজি গিয়ে ন আইয়ের, 2টা বাজি গিয়ে ন আইয়ের, 2:30টা বাইজ্জে মাত্তর আইস্যি। বহর গরি বেড়াই ধরিয়েরে হোয়ালত চুম খাইলো। হদ্দে বাচ্চা, অনত্তে দেরি কিল্লাই অইয়ে, ইয়ানর কৈফিয়ত চাইতাম ন, কারণ দর্শন ফইত্তো ন। অ বাজি, আঁই জাইনতাম চাইদ্দে হন ব্যস্ততার কারণে অনে দেরি গরি ফেলাইয়্যোন, এক্কানা জাইনতাম চাইদ্দে। দেইক্কো নি আল্লামা আবু সাঈদ মাখজুমি রহমতুল্লাহ আলাইহি ইবারে কেনগরি আদব গরের। হদ্দে হুজুর, আঁই বরাবর হঅর ফিন্দি বাইর অই 10টা বাজে। কিন্তু লাম্বা মিক্কা কি সুন্দর মানুষ, খুশবু বোঁ বোঁ গরের, বাবিলা কাটা চুল আছে। ইবা আঁরে গর্দনার উদ্দে আত দিয়েরে শহরর গলি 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 ঘুরের। ইবা আঁত্তুন এলমে শরীয়ত শিখের, ইবা আঁরে উগ্গা উগ্গা এলমে মারফত শিখের। এই মজার ভিতরে ফরি গেইয়ি দি, হনো বতা আইন ন ফারি। হুজুর, তাড়াতাড়ি গরি ছুটি লইয়েরে অনর দরবারত আইস্যি দি, কিছুক্ষণর লাই ওয়াদা গইজ্জি দে তাল্লাই। হদ্দে বাচ্চা, ইবা হন হঅ না? হদ্দে ইবা অইলদে হযরতে সাইয়্যিদিনা খিজির আলাইহিস সালাম। ইবা সাইয়্যিদিনা খিজির আলাইহিস সালাম। ইবা সাইয়্যিদিনা খিজির আলাইহিস সালাম। মদিনাওয়ালায় হইয়ে দে, ওয়া খিজির, তুই সাগরর ভিতর বই থাইলে হাম অইতো ন। আঁর আওলাদে রসুল, আঁর হযরত আব্দুল কাদের জিলানিয়ে গাছর ফাতা খাই খাইয়েরে, ফন্না ফরি ফরিয়েরে, হঁত্তে কুতুবুল আকতাব অইবো দে। তুঁই যাইয়েরে একতাল খিজিরে আলম ইবার ভিতরে ঢুকাই দও, ইবা কুতুবুল আকতাব অই যাগই। বড় গরি হঅ সুবহানাল্লাহ। দারাস্তুল ইলমা হাত্তা সিরতু কুতুবান। ইয়ার ফরগান কি ফরি গেই? ফন্না ফইত্তে ফইত্তে কুতুবুল আকতাব অইয়ে দে। শরীয়তর এলম জমা গরি কুতুবুল আকতাব অইয়ে দে। ভন্ডামি গরি, মানুষ লাগাই দি, মানুষ দি ফিডাফিডি গরাই, মাইনষর জাগা জমিন দখল গরি গৌসুল আজম অদ্দে এহন, ঠিক না বেঠিক কও? এহন গৌসুল আজম অদ্দে ফিডাফিডি গরি, মাইনষর জাগা জমিন দখল গরি, কিলাকিলি গরি। আরে এত্তে গৌসুল আজম অইয়ে দে ফন্না ফরি ফরি, বড় গরি কও সুবহানাল্লাহ। সুতরাং এই যে আল্লামা আবু সাঈদ মাখজুমি রহমতুল্লাহ আলাইহি মহব্বত গরি হদ্দে, বিবি, এক অক্ত খানা যদি খাবাইত ফাইজ্জি দে অই, আঁর বিডা ইবা সোনার ঘর, সোনার বাড়ি অইবো। ও বিবি, কিয়ামতর মাঠত ইবার তাম্বু তলে মহব্বতর কারণে আর এক্কান জাগা ফাইয়্যুম। বাস, বেড়া পার হো যায়েগা। আর হনো ভয় নাই, ফুলসিরাত ফারত ডর নাই, মিজানর ফাল্লা ফারত ডর নাই। গাউস পাকর ভালোবাসায় আঁরারে ফার গরাইবো। বড় গরি কও সুবহানাল্লাহ। তইলে এডিল্লা গাউস পাকরে ভালোবাইস্যে দে, আজিয়া হদুগুন এই ছোটখাটো ভাই অল, তোরা মোরা গাড়ি ঘোড়া চালাই দে, প্রবাসী অলর কিছু সাহায্য লই, এলাকাবাসীর কিছু সাহায্য লই, হদুগুন আলেম ওলামা দাওয়াত দি, কি সুন্দর এক্কান মাহফিলর ব্যবস্থা গইজ্জি। আজি এই এলাকার মধ্যে আঁসা আঁসা ঈদ ফরব অইয়ে না ন অয় কও চাই? আঁসা আঁসা ঈদ ফরব অইয়ে না? তইলে আঁসা আঁসা যদি ঈদ ফরব অইয়ে দে অয়, আজি এলাকার মাইয়াফোয়া মরতফোয়া বেগ্গুন খুশি অইয়ে না ন অয়? এই মাহফিলর দ্বারায় আল্লায় চাইলে এলাকার মধ্যে ঠান্ডার বিজলি দিয়েরে মানুষ মইত্তো ন। আল্লায় চাইলে খালর ভুতর মানুষ ডুবাই মাইত্তো ন। আল্লায় চাইলে গাড়ি ঘোড়া দি এক্সিডেন্ট গরাই মাইত্তো ন। বেগ্গুনরে আল্লায় গাউস পাকর সাহায্য ফাইবে। শুধু ডাক দিবা দে, আগিসনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। বিপদত ফইল্লে শুধু ডাক দিবা দে, আগিসনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। দেইবা দে, আল্লায় তোঁয়ার আশা পূরণ গরি দিবো, বড় গরি কও সুবহানাল্লাহ। গাউস পাক ইবা, ইবার জুবান ইয়ান বলে আল্লাহর কুদরতর জুবান। ইবার আত ইন বলে আল্লাহর কুদরতর আত। ইবার চালচলন বলে আল্লাহর কুদরতর চালচলন। ইবা যদি চায়, হুজুর গাউস পাকে যদি হয়, যে আঁই তোরে মরতফোয়া দি ফেলাইলাম, অই যাইবো গই। এক সময় হুজুর গাউস পাকে হদ্দে, এই বছর হনো কেউ জমিনত আইলে মার ফেডত্তুন মাইয়াফোয়া আইত্তো ন, বেগ্গুন মরতফোয়া আইবো দে। এডিক্কা আল্লাহরে লারি হদ্দে, এই বছর বেগ্গুন মরতফোয়া আইবো দে, মাইয়াফোয়া আইত্তো ন। তাইলে চিন্তা গরো, গর্ভজাত মাইয়াফোয়া অলর ফেডর ভুতর মাইয়াফোয়া আছে, মরতফোয়া আছে। হুজুর গাউস পাকে আঙ্গুল ঘুরাই হদ্দে, এই বছর মাইয়াফোয়া আইত্তো ন, বেগ্গুন মরতফোয়া আইবো দে। অদে অদে বেগ্গুন মরতফোয়া। সাগরর কিনারত গিয়ে আঁটতে আঁটতে, সাগরর কিনারত দেখের দে হদুগুন মাইয়াফোয়া অলে ঘরা ফুরার, হদুগুন মাইয়াফোয়া অলে ধোয়া ফালা গরের, আর উগ্গুয়া মাইয়াফোয়া ঘরা লইয়েরে বই হাঁদের দে অধর নয়নে, অধর নয়নে। তে খাদেমরে হয় দে, এই মাইয়াফোয়া কিল্লাই হাঁদের ফুছার ল। তে হদ্দে, আম্মা, হাঁদির দে আঁই, আঁর উগ্গুয়া ফোয়া মাত্র, আঁর ফোয়ার শাদি গরিবার লাগি দে কুলে। আইবার সমত বিবি সহ, ফোয়া সহ, বরিয়াতি সহ, আইবার সমত খানা ফিনা সহ। আতিক্কা এক তুয়ান আইস্যে দে সাগরর ভিতরে, তুয়ানে সাগরর তলার ভিতর লই গিয়ে গই দে, আজিয়া 12 বছর। আঁই বই বই হাঁদির দে, এই ফুতরে হনো ফেরত ফাইয়ুম না, ফুতরে হনো ফেরত ফাইয়ুম না। বই বই হাঁদির দে, হাঁদন্নান আল্লায় এবাদত অই গিয়ে গই, হাঁদন্নান আল্লায় রেওয়াজ অই গিয়ে গই। আঁই হনো মতে ঘরত যাই ন ফারি, হান্না শেষ অইলে ঘরত যাই দে। হুজুর গাউস পাকে হদ্দে, আঁর কইলজা ছিঁড়ি ফেলাইয়ে, মাইয়াফোয়া ইবার হাঁদনে আঁর কইলজা ছিঁড়ি ফেলাইয়ে, আঁত্তে জজবা আই গিয়ে, মাইয়াফোয়া ইবারে হ, ফোয়া সহ, বউ সহ, নৌকা সহ, বরিয়াতি সহ, খানা ফিনা সহ তুলি দিলে খুশি অইবো না? এন হইতে আতিক্কা ডাক দিয়ে দে, এক্কো ডাকে বরাবর সাগরর তলাত্তুন সাগরি নৌকা যিয়ান ডুবি গেইল, অদে অদে চলি আইস্যে দে, ফুতু আই গিয়ে, বউ আই গিয়ে, বরিয়াতি আই গিয়ে, খানা ফিনা, গরম গরম ধুঁয়া উডের, বড় গরি হও সুবহানাল্লাহ। ফারে না ন ফারে? গাউস পাকত্তে এতিক্কিন ক্ষমতা আল্লায় দিয়ে দে, মরারে জিন্দা গরন ইয়ান ইবার লাই ছোড কেরামত। এতাল্লাই এই গাউস পাকরে যদি ভালোবাসো, গাউস পাকরে মহব্বত গরি যদি হও, আল্লাহ, আঁই শাদি গইজ্জি দে আজি 12-13 বছর অইয়ে, আঁই উগ্গুয়া ফুতর চেহারা ন দেখিলাম। বয়ান হিসাবে গাউসুল আজমর যে ওয়াজ গইল্লু, আঁত্তে তো গাউস পাকর প্রতি ভক্তি আই গিয়ে। আল্লাহ, তুই আঁর ফুতর, আঁর ঘরদি যদি উগ্গুয়া নেককার পরহেজগার মরতফোয়া দান গরস, আগামী বছর এই মাহফিলত গাউস পাকর নামে ওরস গরিবার লাই আঁই উগ্গুয়া গরু দিয়ুম। আল্লাহ, তুই উগ্গুয়া মরতফোয়া দিলে অইবো। দেইবা দে, বছর আইবো দে, এই ওরস গইত্তো লাইবো দে 1 বছর 10 মাসর ভুতর, আজিয়াত্তুন আল্লাত্তু দয়া লাগিলে, আঁর গাউছে পাকর সদকায়, আজিয়াত্তুন তোঁয়ার বিবি গর্ভিত অইবো, 10 মাসর ভিতরে তোঁয়ার ফোয়া কোলত আইবো, 12 মাস বাদে গরু দিবা দে, বড় গরি হঅ সুবহানাল্লাহ।